หรือว่าตุ๊ลุงดอย หลวงปู่ดอย วันนี้เปิ้นมีงานทำบุญอายุวัฒนมงคล ครบรอบ 76 ปี๋ อาตมาก็บ่ได้ไปกับเปิ้นสักกำวันนี้นะ ถ้าอาตมาไปก็ยุ่งเหมือนกั๋นนะ เออ มันยุ่งจาใด มันจะบ่มีใผจัดรายก๋านตี้นี่ เออ ถ้าอาตมาไปก็หมดท่า บ่มีใผมาจัดรายก๋านตี้นี่ อาตมาภาพก็เลยอยู่ เพราะว่าหลวงลุงชัยวัฒน์ เปิ้นก็ยังบ่ใค่สบายแต๊เตื้อ เสียงเปิ้นก็บ่ใค่มี ฉะนั้นก็เป๋นจ๋ำเป๋นต้องอาตมาภาพก็ต้องมาดำเนินรายก๋าน ถ้าว่าบ่มาดำเนินรายก๋าน บ่มาจัดรายก๋าน ศรัทธาญาติโยมก็จะง่อมแหมเมาะ วิทยุดับไป เมื่อวิทยุดับไปแล้ว เอาละ ศรัทธาญาติโยมก็เป๋นกาวีกาวาด วิทยุดับ เอาแล้ว บ่ม่วนแล้ว โทรหากั๋นจ้าละวัน ครูบาอาจ๋ารย์มีไหนหมด ครูบาอาจ๋ารย์ไปไหน ฉะนั้นก็ต้องกั๋นไว้องค์นึ่ง รูปนึ่ง รูปนั้นบ่ได้อยู่ ก็จ๋ำเป๋นต้องรูปใดรูปนึ่งจะต้องฮับผิดชอบเหียรูปนึ่ง อย่างว่าวันนี้หลวงลุงเปิ้นก็บ่สามารถจะดำเนินรายก๋านได้ ก็ต้องจ๋ำเป๋นต้องตนตั๋วอาตมาภาพ สามเณรรัก ปานโยนาน วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ตนนี้ ก็ต้องมาอู้มาจ๋า ต้องมาดำเนินรายก๋านสู่ศรัทธาญาติโยม ฉะนั้นวันนี้ก็จึงเป๋นคิวของอาตมาแถมวันนึ่ง หวังว่าศรัทธาญาติโยมก็คงจะบ่ว่ากั๋นเนาะ อดถ้าดาฟังกั๋น เป๋นจาใดพ่องเอนะ อดถ้าดาฟังกั๋นไปเนาะ รายก๋านสารธรรมยามบ่ายยามแลงนี้ ก็จะมาปะกั๋นตั้งแต่จั๋นทร์เถิงศุกร์ วันจั๋นทร์ก็เป๋นคิวของหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วันอังคารเป๋นคิวของตนตั๋วอาตมาภาพ วันพุธเป๋นของต้านบิ๊กบอส แล้วก็หลวงป้อสุเมธ ธรรมเสวี วันพฤหัสเป๋นของต้านมหาสมชาติ แล้วก็พระคุณเจ้าจากจังหวัดลำปาง วันศุกร์ก็เป๋นของต้านบิ๊กบอสแถมกำนึ่ง สลับสับเปลี่ยนกั๋นไป สลับสับเปลี่ยนกั๋นไป เพราะว่าวันเวลาแต่ละวันเนาะ อันนี้ก็สลับสับเปลี่ยนกั๋น รายก๋านแต่ละรายก๋านแจ้งกับศรัทธาญาติโยม แต่วันนี้อาตมาก็มาตกมาแตนเปิ้น รายก๋านสารธรรมยามบ่ายยามแลงนี้ก็จะมาปะกั๋นตังสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ต้านอาจ๋ารย์จำเริญ โชติธัมโม วัดพระธาตุม่อนปิน ตุ๊ปี้โจ้ สถานีวิทยุห้วยตองสักเรดิโอ ตั้งธรรมะของชุมชน 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ต้านอาจ๋ารย์ชาวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ คลื่น 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย ทั้งสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวัน พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุวัดศรีปันเงิน สถานีวิทยุบ้านแป้นเรดิโอ แล้วก็สถานีวิทยุวัดบุญญาวาสวิหาร จังหวัดลำปาง อันนี้ก็ออกอากาศลิงก์สัญญาณ ในเวลาบ่าย 3 นี้ ก็ขออนุโมทนาขอบคุณต้านหัวหน้าสถานีทุกสถานี แล้วก็ตลอดจ๋นเถิงเจ้าหน้าตี้ช่างเทคนิค ช่างคอนโทรลต่างๆ เจ้าหน้าตี้ทุกฝ่าย ขออนุโมทนาตวยเน่อ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 19 พฤษภาคม พุทธศักราช 2566 เดือน 8 เหนือ เดือน 6 ใต้ แฮมมานี่ 15 ค่ำ พร่ำว่าเป๋นวันเดือนดับ หรือว่าวันพระวันศีล วันนี้ศรัทธาญาติโยม ใผได้ไปทำบุญตักบาตร ตี้วัดตี้วา วันนี้ใผได้ไปก็ขออนุโมทนาเน่อ ต้านตี้บ่ได้ไปวัดไปวาก็ขอฮอมครัวเปิ้น บ่ได้ไปก็ฮอม ฮอมข้าวมันห้องก็ได้บุญละ ฮอมห่อนึ่งห้องก็ได้บุญละ ศรัทธาญาติโยมเนาะ ฮอมห่อนึ่งกา ฮอมข้าวหนมกา ฮอมข้าวกา นี่ ตี้เปิ้นบ่ได้ไป พ่องบ่มีหยังจ๋นได้จ๋นเป๋น ยกมือสาธุ สาธุ อนุโมทนาเน่อ นึ่งข้าวบ่ตัน ไปซื้อของกิ๋นก็บ่ตัน หยัง ลุกขวายไปหน่อย ลุกขวายไปหน่อย กัดปอวายอะ บ่ได้หยังก็ยกมือสาธุก๋านเอาเน่อ เนาะ อันนี้ก็อู้กับศรัทธาญาติโยม ก็แถม 2 วันพระ 2 วันศีล ก็จะเป๋นวันสำคัญแห่งพุทธศาสนาของเฮาแถมแล้ว นั้นก็คือวันวิสาขบูชา ซึ่งปี๋นี้ตรงกับวันตี้ 3 มิถุนายน ปี๋นี้เนาะ ตรงกับวันตี้ 3 มิถุนายน ต๋ามกู้ปี๋นั้น มันจะเป๋นเดือน 8 เป็ง หรือว่าเพ็ญเดือน 6 แต่เนื่องด้วยปี๋นี้มันเป๋นอธิกมาส เป๋นเดือน 8 สองหน หรือว่าเดือน 10 สองเตื้อ วิสาขบูชาก็เลยเลื่อนไป 1 เดือน เลื่อนไป 1 เดือน เลื่อนไปก็จะเป๋น ปี๋นี้จะตรงกับวันตี้ 3 มิถุนายน 2566 เป๋นเดือน 9 เป็ง โอ้ ปี๋นี้ก็ตรงกับงานจ๋อมตองอะกะเนาะ งานจ๋อมตอง งานห้วยปันจ๊อยเนี่ยกะ สมัยก่อนๆ สมัยตี้อาตมาเขาเป๋นละอ่อนนี่มันจะมีงานประเพณีสรงน้ำนี่นะ มันจะมีเดือน 9 เป็งนี่ ตี้มันม่วน มันม่วน มันงันกั๋นนี่นะ จะมีงานห้วยปันจ๊อย ห้วยปันจ๊อยนี่อยู่ไหน อยู่อำเภอเวียงหนองล่อง อยู่ต๋ำบลหนองยวง แล้วก็วัดพระธาตุสะหลีจ๋อมตอง มันตึงมีสองตี้อั้นนะ อยากกิ๋นบ่าหนูน อยากกิ๋นบ่าหนูนสุกไปบ้านห้วย อยากกิ๋นเงาะไปวัดพระธาตุสะหลีจอมตอง กิ๋นข้าวงายแล้วไปบ้านห้วย ไปห้วยปันจ๊อย กิ๋นข้าวตอนแล้วล่องลงจอมตอง ศรัทธาญาติโยม สมัยอาตมาเขาเป๋นละอ่อนนี่นะ ไปบ้านห้วยก่อน ไปซื้อเห็ดถอบ ไปซื้อกิ๋นเห็ดถอบไปก่อน ไปซื้อเห็ดถอบมา ไปซื้อบ่าหนูนสุก กิ๋นข้าวตอนแล้วปากั๋นล่องลงจอมตอง แดดตะก่อนก็ว่ามันบ่ปอฮ้อนเต้าบ่าเดี่ยวนะ ศรัทธาญาติโยม แดดเฮาก็ว่าฮ้อนนะ ก็ไปกั๋นได้อยู่ อย่างบ่าเดี่ยวนี้จะไปเถิงไหนกั๋น แดดฮ้อนล้ำฮ้อนเหลือสู้แดดบ่ได้ สมัยตะก่อนนี่เฮาไป โอ้ ม่วนนะ กิ๋นข้าวงายแล้วปากั๋นเตียวนะ รถยังบ่มีเตื้อ เตียวกั๋นไปห้วยปันจ๊อย จากห้วยปันจ๊อยกิ๋นข้าวน้ำข้าวตอนแล้ว ไปวัดสะหลีจอมตอง มันตึงมีสองตี้อะหรอ บ่าเดี่ยวนี้ประเพณีนัก อย่างวันนี้ วันนี้ก็วัดพระเจ้าต๋นหลวง วันนี้นะ วัดพระเจ้าต๋นหลวง บ้านไหล่เกี้ยว อำเภอบ้านโฮ่ง วันนี้เปิ้นก็เป๋นงานสรงน้ำพระเจ้าหลีกเคราะห์ สรงน้ำธาตุ สรงน้ำพระเจ้าหลีกเคราะห์ วันนี้อาตมาก็ไปมาละ เมื่อฉันเจ๊าเสร็จก็เลิกวัดเลิกวา ฉันเจ๊าเสร็จก็ไป ไปตี้วัดพระเจ้าต๋นหลวง แล้วก็วันนี้ก็ไปตี้วัดบ้านดอยแดน วัดบ้านดอยแดน ต๋ำบลเหล่ายาว อำเภอบ้านโฮ่ง วันนี้ก็ไปงานสรงน้ำธาตุเหมือนกั๋น ความจริงวัดดอยแดนนี่ก็วันพูกก่อน วัดดอยแดนนี่วันพูก แต่ว่าไหนๆ เฮาไปพระเจ้าต๋นหลวงละ ก็ลวดเลย บ่วันพูก วันฮือหยังอะ ลวดเลย วันนี้ก็เลยไปตาน ไปตานตี้วัดบ้านดอยแดนตวยวันนี้ ก็เรียบร้อยไป ต่อไปมันก็จะมีงานเรื่อยๆ อะ ศรัทธาญาติ งานก็ โอ้ ใก้เข้ามา งานไหน งานไหน งานไหนป๊นก็แล้วไป งานไหนบ่ป๊นเตื้อก็ เออ หื้อนอ หื้อนอ งานก็มาติ๊กๆ อะ นี่ก็แจ้งกับศรัทธาญาติโยม เดือนเก้าจะออกแล้ว ศรัทธาญาติโยม บ่าเดี่ยวนี้นะ เดือนแปดดับแล้วเหรอ เดือนเก้าจะออกแล้ว เดือนเก้าจะออกวันพูก พอเดือนเก้าออกแล้ว อย่างใดอะหมอ เดือนเก้าออกแล้ว ก็มีประเพณีสำคัญ เป๋นประเพณีปื๊นบ้าน ประเพณีปื๊นบ้านก็คือหยัง ประเพณีเลี้ยงปู่ย่า เริ่มกั๋นตั้งแต่เดือนเก้าสุดเดือน ยกเว้นวันเสีย ยกเว้นวันเสีย ปู่ย่าคือใผ สะพ่องเปิ้นก็ถามว่าปู่ย่านี่คือใผ ปู่ย่าก็คือถ้าอู้เถิงก็คือผีต้นตระกูล เออ ผีต้นตระกูล ผีบรรพบุรุษ ป้อเมาะป้อหม่อน นับบ่ได้ อ่ะ นับบ่ได้ อันนั้นเปิ้นฮ้องว่าปู่ย่า เปิ้นฮ้องว่าเปิ้นมีก๋านเลี้ยงปู่ย่ากั๋น เริ่มตั้งแต่เดือนเก้าเป๋นต้นไป เดือนเก้าออกค่ำ ถ้าบ่ตรงวันเสีย บ่ตรงติ๊ดกับจ๋รย์นะ เพราะว่าเดือนเก้านี้เสียติ๊ดกับจ๋รย์ ยกเว้นวันติ๊ดวันจ๋รย์ แล้วก็วันปุ๊ดตี้เปิ้นจะบ่เลี้ยงปู่ย่า นอกนั้นก็จะเลี้ยงกั๋น พอเดือนเก้าออกก็จะเลี้ยงละ ก๋านเลี้ยงปู่ย่านั้นเปิ้นก็มี ต๋ามประเพณี ต๋ามจรีตฮีตฮอยของเปิ้น แต่ส่วนมากตี้เฮาหัน ส่วนมากตี้เฮาหันก็จะเป๋นไก่ต้มเนาะ ตี้เฮาหันกั๋นนักๆ เลยนะ จะเป๋นไก่ต้ม เอาไก่ไปฮอมกั๋น กู้กา กู้กา ตวงกา เอาไก่ไปฮอมกั๋น เอาปี้น้องใผหลายก็ยังว่านั้นเน่อ โป้โตไก่ไว้ไหนป้อมซ้ำเสี้ยงอะ เอาเข้าถูกได้หมายไว้ เออ เอาใบจะไคร้มัดแข้งไก่ไว้ หมาย กั๋วเปิ้นมาเอาเฮา กั๋วเปิ้นเอาตั๋วใหญ่ไป เอาตั๋วใหญ่มา กั๋วเปิ้นเอาตั๋วใหญ่ไป เออ อี้ลอ เออ พ่องเอาตั๋วน้อยมา หวังเอาตั๋วใหญ่ไปอะ เออ ตั๋วเอาของตั๋วมาอย่างใด บ่ต๋ามนั้นน่ะ เออ ตั๋วเอาตั๋วน้อยไปแล้วจะเอาตั๋วน้อยมาแล้วจะเอาตั๋วใหญ่ไป ใผไปหื้อ หมาย มัดแข้งไก่หมายไว้ ตั๋วนี้ห้ามเหยียบ ของข้าใครอย่าแตะ ปู่ย่าว่ากาต้านอาจ๋ารย์ ปู่ย่าเปิ้นบ่ฮู้แหละ เออ เอายื่นโยงเปิ้นก็จบ แต่คนเฮาเนี่ยกะมันบ่แล้วตี้คนเฮาเนี่ยกะ เออ อย่างตี้ว่านั่นน่ะ เอาตั๋วน้อยมาแล้วเอาตั๋วใหญ่ไป เออ มันจั่งได้ผิดกั๋นกับอันเนี้ย ลูกเหล้าลูกแป้งตังหลายเนี่ย มันจั่งได้ผิดกั๋นตี้จ้องบ่จ้องบ่ใจ้ เพราะไก่ตั๋วเดียว เออ อันนี้ก็มันเป๋นจารีตฮีตฮอย ปื๊นบ้านปื๊นเมืองเลย ตี้เปิ้นละลืมกั๋นบ่ได้ ปู่ย่า เปิ้นก็จะมีเลี้ยงปู่ย่าพ่อง เลี้ยงป้อบ้าน เลี้ยงผีฝาย เลี้ยงผีมด ผีเมง ตังหลายนะ เปิ้นก็จะมีก๋านเริ่มตั้งแต่เดือน 9 นี่เป๋นต้นไป เลี้ยงป้อบ้านป้อจอง เปื้อขอปอน เปื้อความสัสดีมงคล หื้อบังเกิด บางตี้เปิ้นก็เลี้ยง อะหยัง ผีขุนน้ำ อะหยังต่างๆ เนี่ย นี่เฮาก็ปิ๊กมาเถิงว่า เลี้ยงปู่ย่าตี้อาตมาว่าไปตะกี้ ส่วนมากจะเป๋นไก่ แล้วก็รองลงมาเป๋นจิ๊นลาบแก๋งอ่อม รองลงมานี่นะ ถัดจากไก่แล้วก็จะเป๋นจิ๊นลาบแก๋งอ่อม บางตี้ก็ง่ายๆ ข้าวต้มหัวหงอก เออ บางตี้นะ ง่ายตี้สุด อันนี้แป๋ว่าปู่ย่าเปิ้นเลี้ยงง่ายเต๊อะ ข้าวต้มหัวหงอก เออ เอ แต่ปู่ย่าตี้ไหนเลี้ยงง่ายๆ อย่างอี้นี่ถ้าจะดิ้งนะเนาะ เฮาว่านะ บ่ต้องไป อันนี้ความกำกึ๊ดของเฮาบ่ได้นะ ว่าน่าจะดิ้ง มันบ่เปืองเรื่องไก่ บ่ต้องไปเอาสัตว์เอาสิ่งหยังมาเนี่ยนะ ข้าวต้มหัวหงอกนี่มันได้หยังหรอ ห่อใหญ่ๆ แล้วก็ ทีนี้ก็ปาด ปาดก็ บ่าป๊าวเขาอุยหน้ามันเหีย เอายื่นโยงเปิ้นเนาะ ยื่นโยงแล้วก็หื้อลูกหลานลู่กั๋น ลูกหลานได้กั๋นไปคนชิ้นคนอัน อันนี้ก็ถ้าจะง่ายไปแหมอย่าง แต่มันก็แล้วแต่ตี้เปิ้นได้ยึดถือกั๋นมาแต่ในครั้งโบราณกาล อันนี้เปิ้นว่าปู่ย่า เลี้ยงปู่ย่าในเดือน 9 ตลอดทั้งเดือนน่ะ เสี้ยงจ๋นสิ เถิงเสี้ยงเดือน 9 นี่นะ มีเมื่อปี๋ 47 เนาะ ศรัทธาญาติโยมจ๋ำได้ก่อ เมื่อ 47 นี่ปู่ย่ากั้นไก่ 47 นี่ปู่ย่ากั้นไก่ มันกั้นอย่างใด เพราะว่าปี๋ 47 เปิ้นเอาไก่ไปฝังเหียหมด เนาะ จิ๊นหมูต๋าง เพราะว่าหยัง เฮาบ่มีไก่ อ้อ ปู่ย่าก้านไก่ไปปี๋นึ่ง เพราะว่าขึ้นต้นปี๋ 47 มาไข้หวัดนกระบาด ไข้หวัดนกระบาด เปิ้นเอาไก่ไปฝังเหียหมด ฉะนั้นปี๋นั้นปู่ย่า เออ ปู่ย่าเฮ้ย ปี๋นี้บ่ได้กิ๋นนะไก่ เอาจิ๊นหมูเอาหยังแตนไป ญาติโยมจ๋ำได้เนาะ ปี๋ 47 เนี่ย เปิ้นเอาไก่ไปฝังอะ โอ้ ไก่น้อยไก่ใหญ่เอาไปฝังกั๋น เออ เอาไปฝังกั๋นเบ้อ ฝังกั๋นเบ้อ เป๋น เปิ้นฮ้องว่าป่าจ๊าไก่ ป่าเหี้ยวไก่ เอาไปฝังลูกเล็กเด็กแดง น่าเอ็นดู น่าเอ็นดู ถ้าอู้บ่าเดี่ยวก็คือหมอกโควิดเนี่ยเนาะ เออ หมอกโควิดเนี่ยกะ หมอกโควิดระบาดเนี่ย แต่ว่าคนเฮานี่มันก็ ถ้าใผเป๋นก็กักตั๋ว ใผเป๋นก็ยับกักตั๋ว แต่ว่าไก่เป๋น กั๋วมันระบาดสู่คน เอาไปฝัง นกก็เอายาเบื่อหื้อกิ๋น สะพ่องเอาไข่ขว้าง ไข่เขยบ่ได้กิ๋นนะ สะพ่องบ่ได้กิ๋น ไข่ก็บ่ได้กิ๋น เออ ไข่ก็บ่ได้กิ๋น เปิ้นเอาไปขว้างหมด เอาไปฝังหมด บ่หื้อได้เหลือ เอ้า ไก่เกยบ่ได้กิ๋นนะ แม้เสียงไก่ขันยังบ่ได้ยินนะ ศรัทธาญาติโยม ปี๋ 47 นั่นนะ เพราะว่าเป๋นโรคระบาด โรคตี้ระบาดในวัดในวาก็บ่เว้น ป้อหลวงประกาศ ตุ๊พระต้องยับไก่ไปฝังเนาะ โอ้ย เฮาก็เอ็นดู ตึงบ่ใค่เยียะ บ่เยียะเปิ้นก็จะยับนะ ไก่มีไหนไล่ยับ เออ ยับ ทำบาปโดยบ่ได้ฆ่านะ แต่ก็ต้องทำบาป เออ บ่หื้อเปิ้นก็บ่ได้ เปิ้นก็จะยับเฮา หนีบเฮาติ๊กๆ จ๋ำเป๋นได้ยับหื้อ หื้อเปิ้นเอาไป ในวัดในวาก็บ่เว้น เออ ตี้มันก็เว้นในวัดในวาเหียพ่อง ในวัดบ่เอาอะ อี้ก็ยังแควนน่ะ ในวัดในวาก็บ่เว้น เขตุ๊เขพระ หื้อยับไก่หื้อ เออ น่าเอ็นดู อู้เถิงปี๋ 47 นะ อาตมามันอดสูใจ๋เนาะ ปี๋นั้นปู่ย่าก็เลยกั้น เออ บ่ได้กิ๋นนะไก่ อันนี้อู้เถิงประเพณี เรียกว่าประเพณีเลี้ยงปู่ย่านี่ ประเพณีของพุทธศาสนาของเฮาก็คืออย่างตี้ว่าวันวิสาขบูชา เป๋นวันพระใหญ่ เรียกว่าเป๋นวันตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ประสูติ ก็คือวันเกิด ก็คือวันเดือน 8 เป็ง ตรัสรู้เป๋นองค์พระสัมมาสัมพุทธเจ้า ก็คือเดือน 8 เป็ง และก็ปรินิพพาน ปรินิพพานก็คือต๋าย ก็คือเดือน 8 เป็ง โอ้ มันวันเดียวกั๋นหมดกาท่านอาจ๋ารย์ มันคนละปี๋นะ เออ ต๋อนตี้เปิ้นเกิดก็เดือน 8 เป็งแล้ว อันนั้นก็ แล้วก็หลังจากนั้นเปิ้นได้ตรัสรู้เป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้า เดือน 8 เป็งเหมือนกั๋น แต่ว่าต๋อนนั้นองค์พระพุทธเจ้าของเฮาอายุได้ 35 ปี๋ แล้วก็ต๋อนตี้เปิ้นปรินิพพานก็คืออายุได้ 80 ปี๋ นี่ แต่ว่ามันมาเป๋นวันนะ มันมาตรงกั๋น ตะอั้นบ่ดาย เปิ้นเรียกว่าวันวิสาขบูชา ฉะนั้นศรัทธาสาธุชนเฮาก็เกียมไว้ว่า วันวิสาขบูชานี่เฮาก็จะได้ไปใส่บาตรญาติปกกั๋น จะได้ไปทำบุญตักบาตร ไปฟังเตสน์ฟังธรรมกั๋น แล้วก็ค่ำมาก็จะมีก๋านเจริญพุทธมนต์ มีก๋านเวียนเตียน เจริญพุทธมนต์ มีก๋านเวียนเตียนกั๋น เนี่ย อันนี้ก็เรียกว่าวันวิสาขบูชา ในประเพณีของพุทธศาสนาของเฮาวันสำคัญเนี่ย มันก็จะมีเช่นว่า วันมาฆบูชา ซึ่งตรงกับวันเพ็ญเดือน 5 เหนือ หรือว่าเดือน 3 ใต้ แล้วก็วันวิสาขบูชา ตรงกับวันเพ็ญเดือน 6 หรือว่าเดือน 8 เป็ง หรือบางปี๋ก็เดือน 9 เป็ง นี่นะ เดือน 6 ใต้ เดือน 7 ใต้ เนี่ย มันจะไปอี้ อันนี้ก็เรียกว่าวันวิสาขบูชา แล้วก็แหมกำก็วันอาสาฬหบูชา อาสาฬหบูชา ก็จะมีขึ้นเดือน 10 หรือว่าเดือน 8 อย่างปี๋นี้มีเดือน 10 สองเตื้อ หรือว่าเดือน 8 สองหน อาสาฬหบูชาก็เลื่อนไปเป๋นเดือน 10 หลัง เดือน 8 หลัง ซึ่งปี๋นี้จะตรงกับวันตี้ 1 สิงหาคม ตรงกับวันตี้ 1 สิงหาคม เป๋นวันอาสาฬหบูชา เป๋นวันเข้าพรรษาของปี้น้องจาวบ้าน แล้วก็วันเข้าพรรษา วันตี้ 2 สิงหาคม เป๋นวันเข้าพรรษาของตุ๊เจ้าพระนาย พระเณรเถรเจ้า จะต้องจ๋ำพรรษาอยู่ 3 เดือน อันนี้เอาเถิงเรื่องว่าวันสำคัญสำคัญของพุทธศาสนาของเฮา ว่าเป๋นจาใด มันมีตี้มาตี้ไปอย่างใดนี่นะ อาตมาภาพก็นำเอาเรื่องราวต่างๆ มาอู้หื้อฟัง อย่างเช่นว่า วันมาฆบูชา วิสาขบูชา แล้วก็หัตถมีปูจา วันหัตถมีปูจา ก็ถัดจากวันวิสาขบูชาไป 7 วัน วันหัตถมีปูจานั้นก็เรียกว่าเป๋นวันถวายพระเพลิง ถวายพระเพลิงศพขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอาง่ายก็คือวันเผาศพของพุทธเจ้า เป๋นวันเผาศพของพุทธเจ้า เปิ้นเรียกว่าวันหัตถมีปูจา อันนี้ก็เป๋นวันพระใหญ่ เป๋นวันสำคัญเหมือนกั๋น แต่ส่วนมากตางบ้านเฮาบ่ฮู้ ตางบ้านเฮานี่บ่ใค่สนใจ๋วันหัตถมีปูจา ส่วนมากจะไปฮู้กั๋นก็คือวันมาฆบูชา วันวิสาขบูชา อาสาฬหบูชา แต่ส่วนมากเขาจะข้ามวันเนี้ย ข้ามวันหัตถมีปูจานี่ไป วันหัตถมีปูจาเนาะ เขาจ้างข้ามกั๋นไป พ่องก็ยังบ่ฮู้เหมือนกั๋นนะ มีตวยกาวันหัตถมีปูจา มีกะ เป๋นวันตี้เปิ้นเผาศพของพุทธเจ้า เรียกว่าวันหัตถมีปูจา อันนี้ศรัทธาญาติโยม วันสำคัญสำคัญของพุทธศาสนาของเฮาเนี่ย มันจะมีแต่ละวัน แล้วตางเหนือเฮานี่ซ้ำเอา ตางเหนือเฮานี้ซ้ำแหม่ออกไปแถม แน่ ตางเมืองเหนือเฮานี่นะ ตางเมืองเหนือเฮาแหม่ออกไปแถม เอาประเพณีเหมือนกั๋น แหม่ออกไป เช่นว่าหน้านี้ ตั้งแต่เดือน 4 เดือน 5 มา เนี่ย ตางเมืองเหนือเฮาก็จัดเป๋นประเพณีสรงน้ำพระธาตุ ดู อันนี้เอาตางเมืองเหนือเฮานี่นะ ประเพณีสรงน้ำพระธาตุ แล้วก็ประเพณีสำคัญตี้ของตางเหนือเฮา ประเพณีตานข้าวใหม่ เดือน 4 เป็ง เนี่ย อันนี้ก็แยกออกมา แหม่ออกมาแถม เนี่ย ประเพณีเดือน 4 เป็ง แล้วก็เข้าพรรษา ปี๋ใหม่ ปี๋ใหม่สงกรานต์ ยิ่งบ่าเดี่ยวนี้มีปี๋ใหม่อยู่ บ่าเดี่ยวนี้เฮายึดถือเอาปี๋ใหม่สามแบบก่อน ศรัทธาญาติโยมว่า บ่าเดี่ยวนี้นะ เมืองไทยเฮานี่นะ ปี๋ใหม่สามแบบอย่างใด นึ่ง ปี๋ใหม่สากล ปี๋ใหม่ต้นปี๋ สมัยแต่ก่อนนี่เฮาจะเอาปี๋ใหม่ เฮาก็ถือเอาเดือนเมษายน ภายหลังมาก็มี เปิ้นก็เลื่อน อันนั้นเป๋นขึ้นปี๋ใหม่ มาต้นปี๋ ก็คือวันตี้ 1 มกราคม อันนี้เฮาก็แตกแขนงกั๋นไปละ แตกแขนงกั๋นไป แหม่ออกไปแถม แล้วก็ปี๋ใหม่ของจีน หรือว่าตรุษจีน ปี้ไทยก็เอาตั๋วเปิ้นนะ เออ ปี้ไทยเฮานี่ ปี้น้องจาวไทยเฮาก็เอาตั๋วเปิ้น ตรุษจีน หรือว่าปี๋ใหม่ ขึ้นปี๋ใหม่ของจีน เฮาก็เอาตั๋วเปิ้น อันนี้แบบตี้สองนะ อย่างตี้สอง อย่างตี้สาม ปี๋ใหม่สงกรานต์ หรือว่าปี๋ใหม่เมือง นี่ ปี้ไทยเฮาเนี่ยก็ยังเอาอยู่ เออ เนี่ย ศรัทธาญาติโยม เฮาฮิหากั๋นมาตึงมื้อตึงวันนั่นน่ะ ฮิหากั๋นมา เอาไปลงปี๋ใหม่หมดอะ ว่าปี๋ใหม่ไทย ปี๋ใหม่จีน สงกรานต์ เออ เผื่อแล้วปี๋ใหม่มาหน้าแห้งตักหยัก เซาะหาแถม เออ ปอเซาะหามาขึ้นปี๋ใหม่เอาละ ไชโยโห่หิ้วกั๋นละ กำเดียว ไปเซาะเบี้ยหาเงินมา ปี๋ใหม่ของจีนเอาละ ไชโยโห่หิ้วกั๋นละ เออ สักว่างสงกรานต์เข้ามา ปี๋ใหม่เมืองเข้ามา ไชโยโห่หิ้วกั๋นเมาะ หาเงินสุดแรงสุดปี๋ อาตมาก็บ่ว่าใผนะ มันม่วนใผม่วนมัน แต่อู้เถิงว่า มันบ่เต๋มสะเตื้อ กระเป๋าบ่เต๋มสะเตื้อ มันบ่เถิง มันได้ก้าแตบ กระเป๋าบ่เถิง ได้ก้าแตบ เนาะ อ่ะ อันนี้ก็อู้กับศรัทธาญาติโยม อันนี้มันแหม่กั๋นออกไปนะ แหม่ออกไป แล้วก็จะมีช่วงเข้าพรรษา แน่ ช่วงเข้าพรรษา แล้วก็แยกออกมาแถม เข้าพรรษาแล้วก็มีช่วงเดือน 12 เป็ง ตานหาผีต๋ายเก๊าเน่าเมิน แน่ แล้วก็งานสลากพัด งานตานสัง ตานต้นเงิน แยกออกไปแถม แยกสาขาแตกกั๋นไปแถม ออกพรรษาแล้วก็หน้ากฐินนะเมาะ เออ ออกพรรษาแล้วก็หน้ากฐิน ทอดกฐิน เป๋นประเพณีตี้สำคัญ เป๋นประเพณีตี้เฮาก็ว่า เออ คนใดได้ทอดกฐินก็ได้อานิสงส์ วัดใดบ่มีกฐินก็ โอ้ บ่ได้อานิสงส์แหะ ก็ยังบ่ได้ก็ได้น้อย ก็ตานน้อยก็ไป ขอหื้อมันเป๋นกฐิน เป๋นองค์กฐินเข้ามา อันนี้ก็แยกไปแหม แล้วก็ประเพณีเพ็ญเดือน 12 หรือว่าเดือนยี่เป็ง เดือนยี่เป็งก็ตั้งธรรมหลวงกั๋นนะเมาะ ตั้งธรรมหลวง ตั้งธรรมมหาจ้าด แหม่ออกไป เออ แหม่ออกไปแหม แล้วก็ประเพณีจากนั้นมาก็เป๋นช่วงของเข้ากรรม เข้ากรรม เช่นว่า ปริวาสกรรม รุกขมูลกรรม โสสานกรรม ปริวาสกรรมก็คือเข้าในวัดในวา เฉพาะตุ๊เจ้า เปิ้นว่าเข้าปริวาสกรรม แล้วก็เข้าโสสานกรรม ก็คือเข้ากรรมป่าจ๊า รุกขมูลกรรม เข้ากรรมต๋ามปื๊นต้นไม้ อันนี้เป๋นประเพณีตี้ เฮาแหม่ออกไป เป๋นปลีกเป๋นย่อยไปแถม เป๋นปลีก เป๋นปลีกเป๋นย่อยไปแถม โอ้ ถ้าอู้เถิงงานต่างๆ นี่นะ มันบ่สุดบ่เสี้ยง อย่างตี้อาตมาว่าตะเกียะ แล้วก็เป๋น และตี้มันเป๋นงานตี้มันเป๋น ถือได้ว่าเป๋นหัวใจ๋ของตังเหนือเฮานี่ก็อย่างตี้อาตมาว่าเนี่ย เป๋นประเพณีตี้ละลืมกั๋นบ่ได้ก็คือเลี้ยงผีปู่ย่า อย่างตี้อาตมาว่าไปตะเกียะ มีหยังพ่อง ก็อู้หื้อฟังไปละ มีหยังพ่องอู้หื้อฟังไปละ อันเนี้ยก็คือว่า เป๋นประเพณีตี้ในพุทธศาสนาของเฮาก็มีละ อย่างตี้อาตมาว่าเนี่ย แล้วเฮาก็ยังแตกแขนงกั๋นไป แหม่กั๋นออกไป แบ่งกั๋นเป๋นปีกเป๋นย่อยไปแถม ดู มันมีนักมีหนา เรื่องของประเพณี ประเพณีตี้สืบทอดกั๋นมา มันนักมันหนา บ่าเดี่ยวเนี่ย เข้างานไหนเป๋นงานไหนบ่ฮู้ เออ งานไหนเป๋นงานไหน แต่ก่อนนี้เฮาจะไปเอี่ยวก็บ้านห้วยปันจ๊อยเหีย จอมตองเหีย มีบ่กี่ตี้อะ ประเพณีสรงน้ำ บ่าเดี่ยวนี้มีตี้ไหนก็มีสรงน้ำเหียหมด สะพ่องเปิ้นบ่มีอันพระธาตุ เปิ้นก็เอากู่ครูบา ก่อกู่ครูบา ก่อกู่ครูบาอาจ๋ารย์ตี้เป๋นอดีตเจ้าอาวาส แล้วเปิ้นก็มีก๋านสรงน้ำกู่ นั่น เปิ้นก็มีก๋านสรงน้ำกู่อดีตเจ้าอาวาสแถม เนี่ยงานมันก็เลยบ่าเดี่ยวงานนักหนาปะป้าน อย่างตี้ใก้บ้านอาตมาตี้สุด ก็คือจะเป๋นบ้านวัดหนองสลิง วัดหนองสลิงนี่ก็ถือว่าใก้บ้านอาตมา ก็จะมีละวันตี้ 22 23 จากพระเจ้าตนหลวง จากดอยแดนแล้วก็ 19 20 20 ดอยแดน 21 ก็หมู่ของเล่นต่างๆ เนี่ย บ่ว่าจะเป๋นสไลเดอร์ ไอ้ชิงช้าสวรรค์ อะหยังนะ ก็จะย้ายมาตั้งตี้วัดใก้บ้านอาตมาเนี่ย วัดหนองสลิง เออ โต้ โดยเฉพาะของเล่นอะหยังต่างๆ นี่ ป้อก๊าแม่ก๊านี่ม่วน ช่วงประเพณีเนี่ย ป้อก๊าแม่ก๊านี่ม่วนแต๊ๆ อะ ช่วงประเพณี บ่ว่าป้อก๊าแม่ก๊าขนม ป้อก๊าแม่ก๊าลูกโก่ง ป้อก๊าแม่ก๊าลูกโก่ง ป้อก๊าแม่ก๊าต่างๆ สไลเดอร์ก้า ชิงช้าสวรรค์ก้า อะหยังก้านี่นะ เปิ้นก็จะเอามา ขนกั๋นมาบ้านหนองสลิง จบจากหนองสลิงก็ต่อกั๋นตี้ปอยหลวงบ้านเวียง จากปอยหลวงบ้านเวียงก็ห้วยปันจ๊อย ดู ห้วยปันจ๊อยก็เข้าหาดสีเตี้ย จากนั้นก็เข้าร้องเฮือกวาว จากนั้นก็เข้าต้นเผิ้ง ปี๋นี้เข้าวังสะแกง ดู อันเนี้ยคืองานผัดวิ่นๆ แต่สร้างรายได้สำหรับป้อก๊าแม่ขาย เออ สร้างรายได้สำหรับป้อก๊าแม่ขาย ป้อก๊าแม่ขายม่วน สูบลูกโป่งนะครับ ตัน จะปึงลูกโป่งก็ปวดท้อเจ็บแก้มหมดอะกั๋นเนาะ ถูกได้ใจ๊สูบเอา บ่สูบก็บ่ได้ บ่สูบก็บ่ตัน ก็มาปึงกำหน่วยกำหน่วย เหมียแก้ม เจ็บแก้มปะตู เออ เนาะ เนี่ย เอาเนี่ย งานประเพณีต่างๆ ศรัทธาญาติโยมเหย เฮาอู้หื้อกั๋นฟังว่า อันนี้งานประเพณีอะหยังต่างๆ มันก็แตกแยกกั๋นไป ถ้าเข้าพรรษาแล้วก็เอาละเน่อ เข้าพรรษาไปแล้วก็เอาละ บ่ว่านักดนตรี บ่ว่าอาชีพไหน นักร้อง นักดนตรี นักแสดง จ้างซอเนาะ อยู่ละเน่อ เข้าพรรษานี่นะ อยู่ละ มีงานน่ะเหมาะ ได้อยู่หำละ จ๋นเถิงออกพรรษาเมื่อใดก็เมื่ออั้นน่ะ อันนี้ก็แต่ละปี๋ แต่ละปี๋นี่นะ ประเพณีต่างๆ เนาะ วัดอาตมาก็ปี๋หน้าปู้นเน่อ ว่ากั๋นแหมกำนึ่งเน่อ วัดอาตมาก็ปี๋หน้าก็ ประเพณีนั่นนะ ประเพณีปี๋หน้าก็กวมปี๋ใหม่นั่นนะ 15-16 เมษานะ ศรัทธาญาติโยม บ้านอาตมาก็คงเดิมนั่นเน่อ ปี๋ตี้แล้ว โอ้ เสียดาย ญาติโยมเปิ้นบ่ได้มากั๋น เปิ้นบ่ได้มากั๋น ปี๋ตี้แล้วนะ บ่ใจ้ปี๋ตี้แล้วละ ปี๋นี้ละกะ ปี๋นี้อะกะ ญาติโยมหลายท่าน โอ้ย อี่แม่บ่ได้มาหาลูกเณรสักกำ ก็เยียะใยมันแม่เหย เนาะ เยียะใยมันเนาะ มันปี๋ใหม่ก็ปอปี๋ใหม่แต๊ ถ้าเฮาจะไปจัดวันอื่น ละอ่อนตี้เปิ้นลุกจากเจียงใหม่มา ละอ่อนตี้หยังก็บ่ได้มาสรงน้ำแหมละ ฉะนั้นเฮาจัดงานช่วงปี๋ใหม่นะ ละอ่อนมันจะได้มา ละอ่อนมันจะได้ลุกมาจากบ้านเขา หรือว่ามาจากตี้ทำงานเขา ตี้โฮงเฮียนเขา เขาก็จะมีโอกาสตี้จะมาสรงน้ำ ถือว่าปี๋นี้ก็ม่วนปอดีเหมือนกั๋น อู้เถิงตี้วัดอาตมานะ ม่วนเหมือนกั๋น แต่มันเสียอย่างเดียว ฮ้อน ปั๊ด ถ้าอู้เถิงว่าเจ้าเหยนายเหยเต๊อะ อู้เถิงว่าฮ้อนในปี๋ใหม่ปี๋นี้นี่ สุดๆ ไปเลยแต๊ๆ สุดๆ ไปเลยนะ ศรัทธาญาติโยม อู้เถิงว่าความฮ้อนนี่นะ ฮ้อนแต๊ โอ้ ตึงใค่ได้ใค่มีอะ เอ็นดูแม่กันดากับน้องเบี้ยวอะ มันฮ้อนหื้อเปิ้นละไป แล้วก็ โธ่ เปิ้นก็กิ๋นข้าวตอน กิ๋นข้าวน้ำข้าวตอน แล้วเปิ้นก็ว่าขอตั๋วก่อนเน่อ น้องเบี้ยวกับแม่กันดาว่าฮ้อนแต๊ฮ้อนว่า ปี๋นี้นี่ฮ้อนแต๊อะ ยอมฮับแต๊ๆ งานประเพณีวัดอาตมาเนาะ แล้วก็จากนั้นมาแหมหลายงานอยู่นะ เจอฮ้อน เจอฮ้อน งานประเพณีสรงน้ำก็ยังบ่หมดเตื้อนะ ศรัทธาญาติโยม งานประเพณีนี่ก็ยังบ่หมดเตื้อนะ ก็จะมีแม่อี่ไฮ วัดแม่อี่ไฮ เนาะ สุมาเนาะ แม่คูณไฮก่ะเนาะ วัดแม่คูณไฮ อำเภอลี้ เปิ้นก็จะมีงานเหมือนกั๋นนะเนาะ วัดน้ำดิบ วัดแม่คูณไฮ วัดบ้านเวียง อันนี้ปอยหลวงนะ วัดบ้านเวียงเป๋นปอยหลวง 25 26 27 เปิ้นจะมีปอยหลวง เปิ้นจะมีปอยหลวง ก็มันจะอยู่ในวัฏจักรอย่างเงี้ย ประเพณีตี้สำคัญของตางเมืองเหนือเฮาเนี่ย ปอยหลวงกาหยังกาปี๋หม่งปี๋ใหม่ อย่างตี้ว่านะ ปี๋ใหม่เฮาเอาสามเถลิงกั๋นนะ อย่างตี้อาตมาว่าไปตะเกียะ ขึ้นปี๋วะ ของจีนวะ ของเมืองเฮาวะ เอาทั้งนั้นในปี๋ใหม่ จะเข้าหน้าฟ้าหน้าฝนนะเนาะ สมัยแต่ก่อนนี่ก็ปลูกพริกไว้เต๊อะ ตึงได้กิ๋น เนี่ย สมัยก่อนคนเฒ่าว่า ปลูกพริกไว้ ปลูกกล้วยไว้ มันตึงได้กิ๋น ก็ฝนตกมาก็เห็ดถอบออกกำ ฝนตกมาก็เห็ดถอบออกกำ ศรัทธาญาติโยมว่าใด เออ แล้วเดี๋ยวนี้ฝนทิ้งช่วง เออ ฝนทิ้งช่วง เห็ดถอบก็ราคาแปง 300-400 ก็ศรัทธาญาติโยมเหย เออ แปงแต๊แปงว่าเนาะ ลิตรนึ่งนะ ลิตร 300-400 ก่อนศรัทธาญาติโยม เออ เปื้อมันถูกมันก็แก่ไปอย่าละ เออ ขบออกมาแตกต๊อบ ขบดังต๊อบ อันนี้ อันคนเอ็นดูตี้เปิ้นเขี้ยวบ่มีเนี่ยกะ ย้ำยาก็ได้มันบ่ต๊อบ เออ เนาะ ศรัทธาญาติโยมเนาะ อันย้ำอย่างใดก็ได้อะ มันบ่ต๊อบ ย้ำ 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 มันแก่ น่าแก่แต๊ น่าแก่แต๊ เออ มันก็อั้นนะเนาะ ของลำมันอยู่ปื๊นดินปู๊น ศรัทธาญาติโยม เออ มันอยู่ปื๊นดินปู๊น มันบ่ใจ้ได้ปลูกได้ฝังไว้ เออ มันออกมาต๋ามธรรมชาติ เห็ดถอบ ถามว่ามันมีประโยชน์ก่อ มันก็บ่มี แต่ว่ากิ๋นเปื้อลำบ่ได้ อย่างตี้เปิ้นตึงว่าลอ มันบ่เข้าวัดเตื้อ มันจะเข้าวัดก็อย่างตี้อาตมาว่านั่นน่ะ คนใดเขี้ยวดีก็ต๊อบ คนใดเขี้ยวบ่ดีก็ย้ำอยู่หั้นเน่อ ปะแลดไป ปะแลดมา ว่าเปิ้นเฮาคนน่ะ ปะแลดไป ปะแลดมา มันบ่ต๊อบ เออ อย่างยายมา ยายมันก็บ่ต๊อบ เออ ไอ้ควรม่อง เอาไหม นายดำขึ้นลือ เออ ถ้ำเดียวนี่ลองบ่ต๊อ ผ่าสี่กั๋นนั่น แก๋งใส่หน่อนะ มีก้าหน่อเน่อ แก๋งใส่หน่อนะ มีก้าหน่อส้ม อ่ะ เห็ดมีหน่อยหมูอ่ะ เพราะมันผ่าสี่ ซอยไปสี่แยะ ซอยไปสี่กั๋นลอ เออ ว่าเล่น ศรัทธาญาติโยมเอาม่วนบ่ได้เน่อ ศรัทธาญาติโยมไปถือไปตือเน่อ กำเดียว ช่วงตี้สอง ก้อยมาเล่านิทานเนาะ ช่วงตี้สอง ก้อยมาเล่านิทานแล้วก็เปิดสายเนาะ ว่าเล่นกั๋นอู้กั๋นไป ประเพณีอย่างต่างๆ วันนี้ก็บ่ค่อยมีสาระอะหยังเต้าใด เพราะว่าวันนี้ก็มันฉุกละหุกหน่อย พอฮู้ว่าจะได้มาจัดรายก๋านก็ฉุกละหุก อันใดก็บ่เป๋นอันนั้น ฟั่งเกียมตั๋วก็อันนั้นก็ลืมอันนั้น อันนั้นก็ลืมอันนั้นวะ เออ บ่เป๋นเจิงเป๋นลาย ก็เลยเก็บเล็กผสมน้อยนะกะ ก็เดี๋ยวก็มาเล่านิทานเนาะ ก็เดี๋ยวก็เอานิทานมาปัดฝุ่นเล่าหื้อฟังแหม วันนี้จะเอานิทานแบบปัดฝุ่นเน่อ บ่ได้เกียมนิทานไว้ ก็เดี๋ยวนิทานปัดฝุ่นเนาะ เอาละ ศรัทธาญาติโยม เวล่ำเวลาอาตมาหมดช่วงแรก จะไปฟั่งหมุนขึ้นหนีไปไหนเต๊อะเน่อ อดถ้าดาฟัง อาตมาขอย้างสักกำนึ่ง ก็เดี๋ยวก้อยปะอาตมาใหม่เน่อ เจริญปอน ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ เอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย มาปะกั๋นในช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งในวันนี้ฮับผิดชอบโดยอาตมาภาพ สามเณรรัก ป่อนโยนันท์ มาอู้มาจ๋ากับศรัทธาญาติโยม วันนี้บ่ได้สาระอะหยัง อู้ก้อมอู้แก้มไป 1 ชั่วโมง อู้ก้อมอู้แก้มไป 1 ชั่วโมง เก็บหั้นหน้อยเอามาใส่อันนี้หน้อย เก็บหั้นหน้อยเอามาใส่นี่หน้อย ต่อเนาะต่อแนะ โห มันก็แล้วเวลาไปก็ฮู้ก๋วย เผื่อแล้วเผื่อยาได้ชั่วโมง ศรัทธาญาติโยมว่า โอ๊ย เฮาก็ว่า เอ๊ะ เก็บ ข้อจริงธรรมก็เกียมมานะ อู้ไปอู้มาอู้ไปมันติดพันแต๊ มันติดพันเนาะ ก็เลยว่าไปว่ามาก็หมดชั่วโมงไป อาตมาภาพก็เลยพักฉันน้ำ ทำธุระหยังเสร็จ ก็ปิ๊กมานั่งอู้นั่งจ๋าศรัทธาญาติโยมในช่วงตี้สอง บ่าย 4 โมงเถิง 5 โมงเนาะ ตะกี้อาตมาภาพได้อู้ศรัทธาญาติโยมว่า ก็เดี๋ยวจะเอานิทาน นิทานเก่ามาเล่าใหม่ ก็คือมาปัดฝุ่นเล่าหื้อกั๋นฟัง วันนี้นะ วันนี้ก็เป๋นนิทานประวัติของงูเขียวกับตกโต สักพ่องเปิ้นก็ได้ฟังละ แต่สักมีแหมหลายท่านตี้เปิ้นยังบ่ได้ฟังเตื้อ ตี้เปิ้นได้ฟังแล้วก็มี ตี้เปิ้นยังบ่ได้ฟังเตื้อก็มี ตี้เปิ้นได้ฟังแล้วก็ประดับความฮู้กั๋นไป ตี้เปิ้นบ่ได้ฟังเตื้อเปิ้นก็จะมีโอกาสได้ฟังเนาะ ความจริงอาตมาก็ถ้าอู้เถิงว่าเรื่องนี้เนี่ยอาตมาเล่าไปหลายรอบละ หนังดีฉายหลายรอบละ ศรัทธาญาติโยม เอามารีมิกซ์ใหม่ไปเตื้อไปเตื้อกั๋นเนาะ เมินๆ ไหนเอามารีมิกซ์ใหม่ เมินๆ ไหนเอามาอู้มาจ๋า วันนี้ก็จะเอาประวัติของงูเขียวกับตกโต ว่ามันอย่างใด มันเถิงได้จองร้างจองผลาญกั๋น มันเถิงได้สู้กั๋น บางทีก็ตกโตกั๋น บางทีก็งูเขียวกั๋น บางทีก็ต๋ายตึงกู้ เนี่ย มันมีว่าอย่างอี้ งูเขียวกับตกโตเนี่ย เรื่องมันมาจากลูกใป๊กับแม่ผัว ศรัทธาญาติโยม มาจากลูกใป๊กับแม่ผัว ซึ่งบ่ถูกกั๋น เนาะ อันนี้ย้อนยุคไปก่อน สมัยไหนบ่ฮู้ละ เปิ้นเล่าหื้อฟัง เมินแสนเมินมาละ ยังมีแม่เฒ่าคนนึ่ง แม่เฒ่าคนนี้ก็มีลูกบ่าวจื้อคำอ้าย มีลูกบ่าวจื้อคำอ้าย คำอ้ายใหญ่หน้าก้าบานเนาะ ป้อต๋าย เมื่อป้อต๋ายก็คำอ้ายนี่ก็เลี้ยงแม่ เอ๊ะกะ เลี้ยงแม่ แต่อยู่ไปอยู่มานี่นะ แม่เฒ่านี่ก็เกิดใค่ได้ลูกสะใภ้ ใค่ได้ลูกใป๊ขึ้นมา ก็เลยบอกหื้อคำอ้าย อ้ายเหย อี่แม่ว่าเอาเมียเหียเต๊อะบ่าเฮ้ย มึงก็ใหญ่มาตึงวันละ อายุก็นักไปตึงวันละ โอ้ ก็อี่แม่เหย เฮาอยู่กับอี่แม่นี่ก็ดีละลอ อีกอย่างนึ่งต้องมาหื้อเฮาเอาเมีย ก็อี่แม่จะได้ต๋ายต๋าหลับนะ เมื่อมึงมีลูกมีเมียเป๋นฝั่งเป๋นฝา อี่แม่ก็จะได้ต๋ายต๋าหลับ อย่างแม่ก็จะได้หันหน้าหลานพ่องก้าหยังก้า เอาเมียเหียเต๊อะอ้าย คำอ้ายก็ ฮู้ เฮาบ่เอานะ เฮาขออยู่กับแม่เอี้ย แต่ว่าแม่เฒ่านี่ก็บ่แล้วอะ วันไหนก็ อ้ายเหย เอาเมียเหียเต๊อะ อ้ายเหย เอาเมียเหียเต๊อะ ก็ไปยุ่งกับชีวิตเปิ้นน่ะ โอย เออเนาะ ไปยุ่งหยังชีวิตเปิ้นหั้นน่ะ เอาบ่เอาก็เรื่องของมัน เออ ว่าเอี้ย กันขับเข้าได้ก็ อ้าย เอาเมียเหย แม่ว่านะ เฮาบ่เอานะ หื้อเอาเหียเต๊อะนะ นี่แน่ บ่าอ้ายก็ตึงบ่าเอี่ยวสาวเอี่ยวแส้หยังอะ สมัยก่อนนี่เตียวเอี่ยวกั๋นลอ โอ้ ถ้าใผจะไปหาสาวนี่เตียวเอี่ยวกั๋น จ๊อยกาซอกา ซึงกาสะล้อกา ดีดล่องกองไปเอี่ยวหาสาว แต่บ่าอ้ายบ่ไป ค่ำมาก็เข้านอนนะ แม่ก็เดือด อะกะ แม่ก็เดือด อ้ายเหย ไม้ดีผ่า ป่าดีเผา ปี๋เดือนเฮาบ่เนาจะถ้า เยียะนาหล้าเป๋นขี้ข้าควาย เอาเมียขวายเป๋นขี้ข้าลูก อย่างใดอย่างใดก็เอาเมียเหียเต๊อะแน่ เข้าบ่อ้ายก็ตึงไป ฮ้อ คนบ่หูมลอ มึงบ่ไป แม่จะไปเซาะหาคนเดียวนะ อี้เนาะ บ่อ้ายก็เลย เออ ต๋ามใจ๋แม่เต๊อะ เยียะกะ เออ แม่เฒ่านี่ก็เลยไปเซาะหาลูกไป ก็ไปได้ลูก ไปได้อี่หล้า อี้เนาะ ไปได้อี่หล้า ไปได้อี่หล้าลูกสาวของคนแถมหมู่บ้านนึ่ง อี้เต๊อะเนาะ ไปได้อี่หล้านี่นะ เป๋นลูกของคนแถมหมู่บ้านนึ่ง ไปกับป้อเฒ่า ป้อเฒ่า เอลอ ย่ำตานฮู้จักเปิ้นเต๊อะนะ ป้อเฒ่าละ ป้อเฒ่า ข้าก็เปิงใจ๋อี่น้องหล้านี่นะ โอ้ ป้อเฒ่าเหย บ่าเดี่ยวนี้ อ่ะ ก้าข้าวม่ามน้ำนม ป้อเฒ่าจะเอาเต้าใด ข้าบ่ยั้น ข้าบ่หวั่น ขอนะป้อเฒ่า แม่เฒ่า ฮ้องเอามาเต๊อะ ก้าข้าวม่ามน้ำนม เนี่ย เออ เต๊อะ แม่เฮาอย่างอี้นี่ เฮาจะไหว้สุด จะบูชาขนาดนั้นเนาะ ถ้าสมมุติเฮาได้แม่อย่างอี้นะเนาะ แบบแฟร์เสมอนะ อ้อ ฮ่อๆๆๆ เนาะ แฟร์กะขนาดนี้นี่นะ เฮาจะสุดๆ แล้วเนาะ เออ ฝ่ายตังปุ้นก็บอกว่า เออ แม่เฒ่าเฮ้ย มันก็เยียะอ้าเนาะ ก้าข้าวม่ามน้ำนม ข้าก็บ่ใค่มีหยัง ข้าก็บ่ใค่เอาอะหยังกะ ถ้าแม่เฒ่าจะเอา แม่เฒ่าจะเสนอหื้อ ข้าก็ขอ 50,000 แม่เฒ่าจะว่าจาใด อ๋อ 50,000 มันยังน้อยเหลือทน แต่งลูกสาวทั้งคน 500,000 เป๋นยังไง อัลลอฮ์ อัลลอฮ์ ลอ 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 โฮ้ เฮาได้แม่อย่างอี้นี่นะ เฮาตึงจะอุ้มขึ้นอุ้มล่องหมอ เนาะ เออ โต้ ก็เสียเลย 500,000 เอาอี่น้องหล้ามาอยู่บ้าน โอ้โห โห โห ม่วนแต๊ เออ แม่เฮาอย่างอี้นี่นะ อู้ ม่วนแต๊ๆ ละ 500,000 นี่ ก็ได้ละ โอ้ สินสอดป้อเฒ่านั้นมีหยังสักอย่างอะ มีหยังสักอย่างอะ ได้เงิน 500,000 นะ ได้สินสอดอะ ได้อี่น้องหล้านี่ แม่เฒ่านี่ก็ได้เลย ก็เอาเมือบ้านเลย บ่แต่งงงแต่งงานหยังอะ ได้ก็เอาเมือบ้านเลย โอ้ โต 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 สุมาเต๊อะ เหลือเปิ้นซื้อไก่ไปเลี้ยงเจ้าตี้กั๋นเนาะ ได้เลยก็อุ้มไปเลย แหนต้มไปเลี้ยงเจ้าตี้ ได้มาก็อ้ายเหย อ้อ อี่แม่ได้เมียมาหื้อมึงแล้วเน่อ อันนี้ใจ๊วิธีคลุมถุงชนลูก มัดมือชกลูก มาอ้ายก็ต๋ามใจ๋ เออ อี่แม่ข้าได้ลูกไป ก็บ่มีปัญหา เอกะ โอ้ กำแรกก็ดีนะกะ อี่น้องหล้านี่นะ ปฏิบัติแม่ผัวอย่างดีอะ ปฏิบัติแม่ผัวนี่ว่า ข้าวเนาะน้ำเก๋ณฑ์ อี่แม่จะกิ๋นหยังบอกเจ้า อี่แม่จะอาบกิ๋นป้อนฮ้อนหวี เอลอ กิ๋นป้อนฮ้อนหวี อี่แม่จะอาบน้ำฮ้อนก็ว่าจะอาบน้ำเย็น ได้ทั้งนั้น เจ้าจัดหื้อ เดี๋ยวหนูจัดให้ จะกิ๋นหยัง จะกิ๋นป๋าก็ไซ้ก้างหื้อ จะกิ๋นจิ๊น ก็ล่อนเอาดูกออกหื้อ เออ โธ่ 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 แม่เฒ่านี่สบายแล้วเหรอ แม่เฒ่าอยู่สบายละ เอาเข้า ส่วนว่าบ่าคำอ้ายนี่ก็เยียะไฮ่ไถนานะกะ เยียะไฮ่ไถนา ก็หาอาหารหยังมาหื้อ หาอาหารอันดีๆ นะ เอามาหื้อตึงแม่ตึงเมีย เมินเข้าเมินเข้า เอาละ อี่น้องหล้านี่ออกลายละ ศรัทธาญาติโยม เมินเข้าออกลายแล้ว จากตี้เกยฮักแม่ผัวก็บ่ฮักแล้ว จากเกยฮักแม่ผัวก็บ่ฮักละ เริ่มจืดเริ่มจ๋างไปติ๊กๆ ละ วันดีคืนดีสุมาเต๊อะ สั่งขี้มูก สั่งขี้มูกเหี่ยไปต๋ามเฮือนนะสุมาเน่อ ญาติโยมพ่องเปิ้นก็เอาข้าวเอาหยังมากิ๋นเนาะ สั่งขี้มูกกา ถ่มน้ำลายกาเหี่ยก๋างเฮือน เออ คำอ้ายมาก็ โห อย่างใดน่ะ อะหยังน่ะ มีก้าขี้มูกน้ำลาย อี่แม่น่ะก่าอ้าย อี่แม่น่ะก่า มาถ่มน้ำลาย มาเยี่ยว มาสั่งขี้มูก เหี่ยก๋างห้อหอก๋างเฮือนเนี่ย เจ้าเผี้ยวก็เยียะอยู่ติ๊กๆ เนี่ย โห แม่ปี้อ้ายนี่มันตึงเหมือนนักแกเน่อ จากนั้นก็แม่ก็บ่ยอมลูก เพราะเปิ้นบ่ได้เยียะลูก เออ แม่กับแม่ผัวมันไปยอมจาใด เปิ้นบ่ได้เยียะนี่ อี่แม่บ่ได้เยียะเน่อ บ่อ้าย เมียมึงน่ะ หาเรื่องแกล้งอี่แม่ อี่แม่น่ะก่า อ้าว เมียบ่อ้ายนั่นน่ะ เออ รุนแรงกั๋นไป อ้ายก็เคลียร์ โอ้ย แม่เหย เฮาตึงวันนี้เฮาก็อิดก็อ่อน ขอจะไปสร้างปัญหงปัญหาหยังเต๊อะ บ่ว่าแม่ บ่ว่าเมีย ดักกั๋นเหีย วันพูกมาเอาแถมเมาะ วันพูกมาก็เอาแถม เมียบ่อ้ายนี่ก็เอาแถมละ สุมาเน่อ กำนี้เล่นรุนแรงเฮ้ย เถิงขั้นขี้ก๋างเฮือนเลย เออ เถิงขั้นขี้ก๋างเฮือน ตึงขี้ตึงเยี่ยว โอ้ บ่คำอ้ายปิ๊กมากั๋นอย่างใดแน่ ใผมาเยียะอะหยังสกปรกเลอะเทอะ อี่แม่น่ะก่า เฮ้อ เออ แม่เยียะหยัง เออ เมียมึงน่ะอ้าย โห ไปใจ้จาใด เจ้าบ่ใจ้เยียะหรอ ก็มึงน่ะ แน่ คนเฒ่านี่ก็เน็ดแน่ มึงน่ะก่า เออ ฮาบ่ใจ้ได้เยียะ นั่น นะ ขิงก็ฮา ข่าก็แฮง ศรัทธาญาติโยม เปิ้นเลยว่าขิงก็ฮา ข่าก็แฮง มึงนั่นนะ เอาเข้าเป๋นมึง เป๋นกู เป๋นจากอี่แม่ เป๋นจากหนู จากเจ้า ก๋ายเป๋นคิงฮาบ่าอี่ใส่กั๋น มาอ้ายก็ โอ้ย แม่เหย น้องเหย มาอยู่ตวยกั๋นอย่างอี้มันไปม่วนจาใด ขอจะไปเยียะอย่างอั้นเต๊อะ ก็อู้พยายามไกล่เกลี่ย ก็เอาน้ำเอาหยังมาล้าง เอาน้ำเอาหยังมาล้าง ก็เอาเข้าก็แต่ละวันนี่นะ หาดีก็เอากะโล่งใส่ อ้อ อี่เฒ่ากิ๋นเหียนะ เอากะโล่งใส่ข้าวเนาะ อี่เฒ่ากิ๋นเหียนะ กูบ่กิ๋นนะ เอาใส่กะโล่งหื้อกู กูบ่ใจ้หมา เออ บ่ฮักเลือดต้าเน่อ แม่กูก็บ่ใจ้ นั่น ลูกป๊อยก็เน็ด แม่ผัวก็เน็ด บ่อ้ายเขาบ่อะหยังเนี่ย เอากะโล่งเนี่ยมาใส่ข้าวหื้อแม่อ้าย เมียมึงนั่นนะ เออ อี่วอกนะ น่ะ คนเฒ่านะ แจ่มแหลมแล้วเหรอ อี่วอกนะ มันตึงบ่ดี เจื๊อตระกูลมันบ่ดี ก็ตั๋วฮู้ว่าเจื๊อตระกูลบ่ดี เอามาหยัง เสี้ยง 500,000 กั๋นน่ะ เออ ว่าเปิ้นบ่ดีอยู่ เนี่ยวอกนะก่า น่ะ แม่ ไอ้ลูกป๊อยมันก็ตั๋วเน็ดอะ เออ เนี่ยวอกนะก่า ต๋ายก็บ่ต๋าย นั่น กูบ่ต๋าย เออ มึงนะสมควรต๋าย น่ะ เนี่ย ศรัทธาญาติโยม มันใจ๊บ่ได้เลยนะ เฮาว่า แต่ก่อนนี่เมียบ่อ้าย เมียบ่น้อย เมียบ่หนาน บ่าเดี่ยวนี่ อี่วอกอี่ก้าง สุมาเต๊อะ ก็รุนแรงไป บ่าอ้ายก็ โอ้ แม่เหย เมียเหย ขอเต๊อะ พยายามไกล่เกลี่ยกั๋นเอ๊ะ พยายามไกล่เกลี่ยกั๋น แต่ละวัน แต่ละวัน บ่าอ้ายแทบจะบ่ได้กิ๋นข้าวกิ๋นหยัง ก็ย้อนกับลูกกับเมียนะ อ้าว แถมวันนึ่งเอาแถมละ บ่าอ้ายไปไถนา คนไถนาสมัยก่อนเอางัวเอาควาย กั๋วงัวควายฮ้อน มันจะฮ้อน เอางัวควายออกบ้านตี๋ 3 ตี๋ 4 ไปไถนาน่ะ ศรัทธาญาติโยม สมัยก่อนตี๋ 4 ตี๋ 5 ไปไถนาละ หื้อขวา หื้อขวานะ สมัยก่อนนะ ศรัทธาญาติโยมตี้อยู่กับไฮ่กับนานี่ฮู้อะ ยังบ่แจ้งเตื้อ ไล่งัวไล่ควายออก เอาไปไถนา วันนั้นบ่าอ้ายไปไถนา เฮ้อ แม่ผัวก็เกี่ยงหื้อลูกไป เมียบ่าอ้ายยังบ่เอาข้าวไปส่งหื้อบ่าอ้าย ก็เฮาซักผ้าซักครัวเนี่ย ต๋ายแม่บอดกา น่า ลูกไปมันก็เหน็ดนา เออ ต๋ายแม่บอดกา เฮาเยียะก๋านเนี่ย แม่แน่จริงยังบ่ไป กูเฒ่าแล้วย่า แน่ กูเฒ่าแล้วย่า เฮ้อ ผัวมึงบ่ฮัก ผัวมึงยังบ่เอาข้าวไปส่ง ก็หาเยียะก๋านเนี่ย แน่ ลูกไปก็เหน็ด แน่จริงแม่ยังบ่ไป ก็ผัวมึงลูก ก็ลูกมึงลูก แน่ ลูกไปมันก็บ่ใจ้ย่อยๆ กั๋นหรอก เอาเข้าเถียงกั๋น จ๋นปอว่า ตะวันปอล่าปอขวาย บ่าอ้ายอยากกิ๋นข้าวต๋าปอลาย เมื่อใดเมียก็ได้ แม่ก็ได้ บ่เอาข้าวไปส่ง ก็เขาเยียะอย่างใดก็ข้าวก็บ่เอามาส่ง ปดไถแล้วก็ปิ๊กมาบ้าน โอ้ สั่นยงๆ อยากกิ๋นข้าว ปอเป๋นปิ๊เป๋นป่อง ศรัทธาญาติโยม บ่าอ้ายนะ ปอเป๋นปิ๊เป๋นป่อง อยากกิ๋นข้าว ปิ๊กมาปู๊ด ธัมโมสังโฆ บ่ได้เยียะกิ๋นหยังสักอย่าง ไปผ่อหม้อแก๋งอันใดก็โล่งลึ้ง ลูกไปกับแม่ผัวก็ซะกั๋นอยู่หั้นนะ เถียงกั๋นอยู่หั้น อะหยังกั๋นนะอี่แม่เหย ปอล่าปอขวายยังบ่เยียะกิ๋นอะหยังสักอย่าง เมียมึงน่ะกะขี้คร้านต๋าย เจื้อมันขี้คร้าน ผะกู๋นมันขี้คร้านนะ แม่ผัวมันก็ปอมอกอะ เออ อยู่ๆ เอาโคตร เอาผะกู๋นเปิ้นมาว่า เออ เยียะเฒ่าวอกนะกะ มันบ่ลดลาวาศอกกั๋นลอ เยียะเฒ่าวอกนะกะ มันแจ้ร่อนแจ้ต๋าย มันบ่เยียะกิ๋นหยังอ้าย เออ ปี้อ้าย เมียมึงนั่นนะ เออ อี่วอกนี่นะ หาเยียะหยัง เอาล่ะ งึงงัง งึงงังกั๋น บ่าคำอ้าย มันอยากกิ๋นข้าว แม่เหย ล่าเหย ขอจะไปเถียงกั๋นเต๊อะ ขอหาอะหยังมากิ๋นข้าวกิ๋นน้ำกั๋นเต๊อะ กิ๋นข้าวแล้วสูจะเถียงอย่างใดก็ได้ อี่แม่ไปแหละ มึงกุ้มไป น่า ผัวมึงลูก ลูกมึงลูก นั่น อ้าว กำนี้รุนแรงยิ่งกว่าตึงวัน ศรัทธาญาติโยม กำนี้รุนแรงยิ่งกว่าตึงวันแหมซ้ำ ต่างคนต่างทุ่มเถียงกั๋น โอ้ ก็อันนึ่งแสดงว่าเขาบ่ฮักลูก หรือว่าบ่ฮักผัว เมียก็บ่ฮักผัว แม่ก็บ่ฮักลูก เถียงกั๋น มีก้าทุ่มเถียงกั๋น เอาความตี้ว่าเถียงกั๋นคอเป๋นเอ็น มึงขี้คร้าน มึงขี้คร้าน ลูกก็อยากกิ๋นข้าวปอสั่นยงๆ ศรัทธาญาติโยม บ่าอ้ายก็โอย โอย แม่เหย เมียเหย ล่าเหย ขอก่อนเต๊อะ ขอก่อนเต๊อะ จะไปเถียงกั๋นเต๊อะนะ ขอได้กิ๋นข้าวก่อน ข้าวก็บ่มีจะนึ่ง ลูกไปก็เกี่ยงแม่ผัว แม่ผัวก็เกี่ยงลูกไป บ่นึ่งข้าวนึ่งน้ำหยังสักอย่าง ลูกไปไถนา ศรัทธาญาติโยม เขาว่าไปไถนาเนี่ย ข้าวบ่ได้กิ๋น ศรัทธาญาติโยมลองกึ๊ดอะ ตะวันปอล่าปอขวายปอเตี้ยง บ่ได้กิ๋นข้าวอะ ญาติโยมว่ามันเยียะอย่างใด มันก็สั่นยงๆ ขอคนใดก็ได้ คนใดก็ได้ ในตี้สุดก็ บ่าคำอ้ายก็เป๋นลม เป๋นลมต๋ายเลยตันที เพราะว่าต๋ายเป๋นปิ๊นี่นะ เออ ต๋ายเป๋นปิ๊ ศรัทธาญาติโยมว่า อยากกิ๋นข้าวล้ำ ก้นลงต๋าย เมื่อลูกต๋ายแล้ว อ้าว สองคนนี่ปากั๋นไห้ ไห้บ่ไห้บ่ได้นะ จี๊หน้า แม่ผัวก็จี๊หน้าลูกไป เป๋นตามึงนะ ทำหื้อลูกกูต๋าย เป๋นตาเฮาหยัง น่า ตาเฮาหยัง ลูกใผ ของกิ๋นก็บ่เยียะ มึงน่ะก่ะขี้คร้าน มึงน่ะก่ะขี้คร้าน เอาล่ะ ขนาดว่าลูกต๋ายผัวต๋าย ยังว่าบ่ลดลาวาศอกกั๋นเตื้อ เถียงกั๋น ศรัทธาญาติโยม มึงนั่นน่ะ มึงนั่นน่ะ จี๊หน้า จี๊หน้ากั๋น จี๊หน้ากั๋น ความรุนแรง ก็ลูกต๋ายผัวต๋ายหั้นตึงคน แตนตี้จะจ้วยกั๋นแก้ไข บอกปี้น้องจาวบ้านมา ว่า เออ บ่าเดี่ยวนี้ผัวเฮาต๋าย ลูกเฮาต๋าย อย่างใด ก็ยังบ่านี้เตื้อ ปากั๋นเถียงกั๋น ไอ้ปี้น้องจาวบ้านตี้เปิ้นฮู้ข่าวก็จะมาบ้านศพก็ โห ผ่อก็บ่เป๋นลายแล้วแน่ เลยออกกั๋นไปอยู่หน้าบ้านปู๊น ไปอยู่ ตื้อเดียวอย่าโดนลูกหลง พวกเขาเถียงกั๋นเสี้ยงตี้ ไอ้ความนั้นก็เถียงกั๋นนะ ฝ่ายสองคนนั้นก็เถียงกั๋นติ๊กๆ อะ มึงนั่นน่ะ เยียะหื้อลูกกูต๋าย มึงนั่นน่ะ เข้า เอา งัดเอาผ้ากุนงุนเง่ากั๋นออกมา เออ งัดเอาโคตรผ้ากุนงุนเง่ากั๋นออกมา เอาออกมาด่า ลูกใป๊ก็ด่าโคตรผ้ากุนงุนเง่าแม่ผัว แม่ผัวก็ด่าโคตรผ้ากุนงุนเง่าลูกใป๊ เอาล่ะ กำนั้นความรุนแรงเกิดขึ้นล่ะ แม่ผัวนี่แต่งสวกลอ ตั๋วบ่ฮู้ตั๋ว ตั๋วเฒ่าเลยอะ เออ ตั๋วเฒ่าเลยอะ แต่งหล่อเข้าไปหาลูกใป๊ลอ ก๋ำผมลูกใป๊ได้ ลูกใป๊มันก็บ่ใจ้ย่อยนี่ ลูกใป๊มันก็บ่ใจ้ย่อยลอ ก๋ำผมลูก แม่ผัวมันก๋ำผมได้ ลูกใป๊มันก็ก๋ำผมได้ละกำนั้น แม่ผัวมันสะตกผม ลูกใป๊มันก็สะตกผมคืนนะ เอาล่ะ เอาล่ะ มวยเริ่มมันละ ศรัทธาญาติโยม กะนั้นก็แม่ผัวตบซ้าย ลูกใป๊ก็ตบซ้าย แม่ผัวตบขวา ลูกใป๊ก็ตบขวา เอาละ ละ ละ มวย เอาละเฮ้ย เอาละเฮ้ย มวยกู้เอกแล้วเฮ้ย เอาละ เอาละ เออ เออ เอาละ เออ เอาละ แม่ผัวเตะซ้ายอะ ลูกใป๊ก็เตะซ้ายอะ แม่ผัวมันเสียเปรียบก่ะ สุมาแล้วตี๋นก็เหี่ยว มือก็เหี่ยวอะ เออ มอกเอาหนุก ลูกใป๊มันนี่ใส่โบ๊ะโบ๊ะโบ๊ะอะ เออ แม่ผัวมันผ่อลอ มือเหี่ยวยุ่มย้ำ เอาไปตบเปิ้น ลูกใป๊มันก็ฮ้าวอะ เออ มา มึงมาท่าไหน เออ แม่ผัวเตะซ้าย ลูกใป๊ก็เตะซ้ายอะ เออ แม่ผัวมันเสียเปรียบกับตี๋นเหี่ยวเหีย ตี๋นเหี่ยวเหีย ลูกใป๊มันนี่มันหนุ่มอยู่โล น่ะ ตี๋นมันแข็งโล โจด แม่ผัวเตะขวา ลูกใป๊มันก็เตะขวา แม่ผัวถีบ ลูกใป๊มันก็ถีบอะ อะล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 ะ มวยกู้เอกเฮ้ย ม่วนเฮ้ย เออ เออ นั่นแน่ นั่นแน่ เออ เอากะหมอ ใจ๋ขึ้นแต๊ เอาล่ะ แม่ผัวมันก็แต่งสวก เกาะคอตี๋เข่า เห็นลอ เข่าก็เหี่ยวยุ่มย้ำ แต่งตี๋เข่าลอ ลูกใป๊มันก็เกาะคอแม่ผัวมันตี๋เข่าได้เหมือนกั๋น นั่นลอ เออ มึงมาท่าไหน กูมาท่านั้น เห็นลอ แม่ผัวหยาดหน้า ลูกใป๊มันก็หยาดหน้า มา ทั้งมีดทั้งมุยละ กุยละเล็บ เอาล่ะ เออ แม่ผัวหยาดหน้าได้ ลูกใป๊มันก็หยาดหน้าได้อะ แม่ผัวขบ เออ แม่ผัวนี่เสียเปรียบก่ะ มีก้าเหงือก เอาไปย้ำ มีก้าเหงือก เอาไปขบเปิ้น เอาไปย้ำเปิ้น ย้ำแล้วสวกกั๋นต่างหากนะ คนเฒ่านะ เอาเหงือกเข้าย้ำเปิ้น ยิ้ม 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 แม่ผัวมันสวกบ่เข้าเรื่องอะน่ะ เออ เขี้ยวก็มี มีก้าเหงือก เอาไปย้ำเปิ้น เอา เปิ้นขบ แต่งขบลูกใป๊มันนะ มีก้าเหงือก เอาย้ำ ย้ำแล้วสวกกั๋นต่างหาก ยิ้ม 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 ลูกไปมันก็หวังว่าลูกไปมันหน่อมแหนม ลูกไปมันก็ขบกะ ลูกไปเขี้ยวเต็มปาก ลูกไปมี เลือดวะเลือดหว่าน เอาละความรุนแรงของวันนั้นน่ะ เอาแล้ว ไอ้หมู่ตี้เปิ้นจะมางานศพน่ะ เปิ้นก็ เอาแล้วบ่าเฮ้ย เอาแล้วบ่าเฮ้ย เอาแล้ว ยุ่งแล้ว เขาก็หนีกั๋น หนีกั๋นไปอยู่ผ่อไปผ่อกั๋น เอาแล้วก็นักก็ตี๋กั๋นละ ลูกไป เอาเข้าเข้า เอาแล้ว จากความรุนแรงก็บ่มีอาวุธ อาวุธประจ๋ำก๋ายก็เอาออกมาหมดแล้วลอ แต่แม่ผัวมันสู้ลูกไปบ่ได้อะ แม่ผัวมันสู้ลูกไปบ่ได้อะ เอาเข้าเข้า มีดคนเถียน ลอ เอาแล้วกำนี้ มีดคนเถียน แม่ผัวมันแตงไป ลูกไปมันก็สวน มันกึ๊ดว่าลูกไปมันมีมีดลอ ลูกไปมันก็เอามีดซ่อนไว้อะ พอแม่ผัวใส่จึ๊กก็ลูกไปมันก็สวนด้วยมีดเหมือนกั๋น เอาล่ะ กำนั้นใส่ก๋องอกยก อ่างยาก ศรัทธาญาติโยม หุย ใส่กาเลือดกา ก๋องอกยก อ่างยาก หมู่ตี้เปิ้นมา เอาแล้วบ่าเฮ้ย รุนแรงแล้วบ่าเฮ้ย ก็ตั๋วใผตั๋วมันนั่นกั๋นนั่นน่ะ คนเฒ่า ลูกไปแม่ผัวนี่นะ แตงกั๋นอยู่ แตงกั๋น จ๋นชนิดตี้ว่า เอาแล้ว ใส่หว่าน แม่ผัวก็ใส่ ลูกไปก็ใส่หว่าน แม่ผัวก็ใส่หว่าน นอนละหายใจ๋อะแวบอะแวบแล้ว ศรัทธาญาติโยม หายใจ๋อะแวบอะแวบ ยังบ่วายเต๊อะนะ จี๊หน้ากั๋นอยู่นะ เพราะมึงคนเดียว ทำหื้อลูกกูต๋าย กูจะขอไว้เวรมึง กูเกิดมาจาติหน้า กูจะเป๋นต๊กโต กูจะไปรบกวนมึงหื้อเถิงตี้สุด เอลอ แม่ผัวมันน่ะตั๋วเน็ต ลูกไปมันก็เอาแล่ กูก็บ่กั๋วเหมือนกั๋น มึงจะเป๋นต๊กโตกา กูจะเป๋นงูเขียว เมื่อใดตับมึงแก่มึงฮ้อง กูจะไปจกเอาตับมึง ก็ลองผ่อกาอี้ เนี่ย จะต๋ายอยู่แล้วมาลอเป๋นอย่างเฮาเนี่ยนะ สุมาเต๊อะ ศรัทธาญาติโยม ค้อนหัวแปะใส่คนกำมันลอ มันเลี้ยวขี้ตกตึงสองนะ อย่างเฮาเนี่ย หื้อค้อนหัวแปะจดละ อันนั้นนะ มันจะต๋ายอยู่แล้ว ยังมาสวกฮอกกั๋นอยู่ มันจะได้หยังขึ้นมา เอาล่ะ แม่ผัวจะเป๋นต๊กโต ลูกไปจะเป๋นงูเขียว ตับมึงแก่ กูจะเอาตับมึง เอากาอี้ อู้อย่างอี้ หายใจ๋เฮือกสุดท้าย รวบรวมพลัง มีดคนเถียน หายใจ๋เฮือกสุดท้าย ดู อุ้ย สวกหยังสวกแต๊ สวกว่าอี้ลำเหลือ รวบรวมพลังได้ หายใจ๋ ฮ่า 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 มีดคนเถียน แตงพร้อมกั๋น มีดคนเถียนแตงพร้อมกั๋น กำนั้นต๋ายตึงกู้ หือ เอาหือนะ ต๋ายตึงกู้ เมื่อต๋ายไปแล้ว แม่ผัวไปเกิดเป๋นต๊กโต ลูกไปเกิดเป๋นงูเขียว กันว่าตับมันแก่ มันก็ฮ้อง งูเขียวก็มาจกเอาตับมัน บางทีก็ต่างตั๋วต่างสู้กั๋น อมหัวกั๋น สู้กั๋นไปสู้กั๋นมา บางทีก็ต๊กโตต๋าย บางทีก็งูเขียวต๋าย บางทีก็ต๋ายตึงกู้ มาจ๋นเถิงปัจจุบันนี้ นิทานเรื่องนี้เปิ้นก็หื้อคติว่าได้อะหยังมา ผลสุดท้ายก็บ่ได้หยังมาสักอย่าง งูเขียวก็บ่ได้หยัง ต๊กโตก็บ่ได้หยัง ก็แม่ผัวก็บ่ได้หยังมา ลูกไปก็บ่ได้หยังมา ก็สู้กั๋นไปเถิงชั่วกัปชั่วกัลป์เนี่ย ศรัทธาญาติโยมว่า อันนี้เป๋นนิทานปัดฝุ่น เอามาเล่าหื้อศรัทธาญาติโยม ว่าไปมัน ถ้าอู้เอาเรื่องนี้มาเล่านี่มันมันดีนะเนาะ มวยกู้เอก โดยเฉพาะแม่ผัวมันอวดสวกอะ เขี้ยวก็มี มีก้าเหงือกเอาย้ำเปิ้น ย้ำไปแต่งสวก ยิ้ม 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 เออ ซวกแกดา คนเฒ่าต๋ายหยังซวกอั้น สุมาเต๊อะ เออ บ่ว่าก็บ่ดีใค่หัว เอาอะเนาะ เออ เปิดสายได้อะเนาะ เล่านิทานแล้วเหรอ ฟังนิทานไปแล้วก็วางสายอะกั๋นเนาะ ศรัทธาญาติโยม เดี๋ยวจะวางสายหื้อศรัทธาญาติโยมเน่อ วันนี้นะ ดู โอ้ 35 ละ 4 โมงกับ 35 นาที ศรัทธาญาติโยมเหย 34 35 เอ้า เดี๋ยวอาตมาภาพจะวางสายหื้อศรัทธาญาติโยมเน่อ อยู่จุดไหนตังใด ก็เดี๋ยวก้อยโทรมาเน่อ เออ มันจ๊าหน่อยนะ เออ มันบ่ใค่ทำงานหรอ เอามาละ มาละเน่อ 0892140135 เอ้า ใผมีความคิดเห็นจาใด วันนี้ อาตมาอยากจะฟังความคิดเห็นของญาติโยมว่าฟังนิทานแล้วเป๋นจาใด ต้องเอาความคิดเห็น ถ้าว่าเป๋นผู้ฟังแต๊ๆ เนี่ยคงจะแป๋ออกมาได้ว่าความคิดเห็นของญาติโยมว่าจาใดเนาะ วันนี้อาตมาจะเอาความคิดเห็นของญาติโยมนะ เอาโทรเข้ามาได้เลย 0892140135 เอา มีก่อ มีโทรเข้ามาเน่อ เอา มีใผฟังเฮากั๋นเนี่ยวันนี้ ดักปิ้ง มีอยู่เฮ้ย เจริญปอน เจ้า ไหว้สาเจ้า เอาหยังมาอู้กั๋นเนาะ อี่แม่โทรจากไหน จ้า กะ ลูกไปกับแม่ผัวหยอกกั๋นคนตี้คนตัง เออ มันเหมือนมาตั้งแต่ต้นเลยเนาะ เออ โอ๊ย ใค่หัวก็บ่ได้ ใค่หัวตวยไปนั่นนะกะ เออ โอ้ ก็ได้แม่ผัวจะอี้นี่ก็ต๋ายก็โทรคนเฮา ซวกแต๊ซวกว่า เขี้ยวก็มีอะ เอาเหงือกเข้าย้ำ เอาเหงือกไปคุม ยิ่มๆๆ ซวกอยู่นะ เปิ้นก็นึกว่าเปิ้นมีปิ๊ด เปิ้นก็จะว่าอั้นน่ะกะนั่น เออ เนาะ เอาไปย่ำเปิ้น ก้านปิ๊ดของเปิ้น เออ ก็เปิ้นเขี้ยวเต็มปากอะ ตั๋วเมีย เจ้า เจ้า อี่แม่โทรจากไหน โอ้ ใค่หัวก็ได้ นอนฟังหนังฟังใค่หัวเนี่ยกะ ลำปางเนาะ มันดีกว่าเนาะ แม่โทรมาจากบ้านไร่ศิลาทอง บ้านไร่ศิลาทอง ตำบลพิชัย อำเภอเมือง จังหวัดลำปางเนาะ แม่สมบูรณ์เนาะ เจ้า เออ เอา ยินดีแม่สมบูรณ์เน่อ เจ้า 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 อ่ะ แม่สมบูรณ์ ใค่หัวจะว่าขืนป้อมได้ เอาคนเฒ่ามาเป๋นโต้ษเป๋นต๋าเน่อแม่เหย ดีเน่อ แม่แก้วอวดหลังฟังว่ะฮะ เจริญปอน ไหว้สาเจ้า ลูก แม่ฟังอยู่เน่อ แม่ฟังเนาะ แม่หยังวะ แม่หยังวะ อันนี้แม่บัวผัดกะ ใจ้ ฮะ บ่ใจ้ ฝางพี่ ฝาง แม่เล็กกะ แม่อายพี่ อ๋อ แม่มะริวัล แม่นแล้ว แม่มะริวัล มันลืมกั๋นอั้นนะ ฮะ เดี๋ยวมันลืมแม่อั้นนะ บ่ใจ้ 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 มันหลายต้านเนาะ วันนี้บ่ไปดอยจอมพอไปเปิ้นกะ ก็กั๋นไปแล้วใผมานั่งอู้เนี่ยหมอ เออ อั้นน่ะหมอ เออ กั๋นลูกเณรไปแล้ว ใผจะมานั่งอู้หะหมอ แม่ก็ได้ไปเหรอ นะ บอกคืออัน เจรพิพันธ์ว่าแม่บ่ได้ไปน่ะ เออ เขาดีนักอยู่ละ น่าจะ ไปนอนฝางพวกเลยไปตวยอันเจรพิพันธ์นี่ อ๋อ บ่ได้ไปสักกำอะ น่ากะ บ่ได้ไปนะแม่เหย กั๋นไปแล้วก็ เนาะ ไปแล้วก็มีใผมานั่งอู้แม่เขาน่ากะ แม่น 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 กำโบราณเปิ้นว่าหยังนะ แม่ผัวดุ้นหัวกับ วันนั้นบ่ใจ้กะ กำโบราณเปิ้นบอกอะ เออ แต่แม่นี่อยู่ตวยแม่ปั๋วได้อยู่เหรอ โอ้ย มันบ่ใจ้เสมอกั๋นลอแม่ ตี้เปิ้นดีก็ดีลอ อันนี้เปิ้นว่าเปิ้นเปรียบเอาไว้บ่ได้ กูกำมึงกำเนาะ เออ กูกำมึงกำ เออ กูกำมึงกำอะ น่ะค่ะ ขี้ก็ลา ฆ่าก็แรงอะเนาะ เออ ขี้ก็ลาฆ่าก็แรงอะ ขี้ก็ลาฆ่าก็แรงอะ อ่ะค่ะ บ่มีหยังแม่ อันโทรหื้อก๋ำลังใจ๋ตุ๊ลูกบ่ได้ ครับ ลูกเณรบ่ได้ ครับ ยินดีเน่อแม่เน่อ เจ้า แม่มะริวรรณ พิเคราะห์งาน อ่ะ โทรเข้ามาได้เลย ศรัทธาญาติโยม 089-214-0135 อ่ะ โทรเข้ามา แสดงความคิดเห็นเลยแม่ เออ อาตมาภาพจะหื้อศรัทธาญาติโยมได้แสดงความคิดเห็นเลยเนาะ เจริญปอน โอ้ ใส่หัวเนาะ ใส่หัวคนเดียวเลยนะ เออ แม่สมบูรณ์นั่นเนาะ อันนี้แม่หยัง เอ้ย จ๋าเจ้า เออ แม่หยัง โอ้โห ใส่หัวตลก เอาล่ะ เจ้าเฮ้ย น้อยๆ มันปันเหงาอะ อี่แม่หยัง เออ เออ อ่ะ สุมาเต๊อะ ก็ถามอี่แม่ อี่แม่ก็บ่ปิดวิทยุ อี่แม่นี้ เออ แล้วก็ใค่หัวอึก อึก อึกอะ เออ เฮ้ย แม่เหย ว่าแล้วเน่อ เจริญปอน เจริญปอน นมัสการแม่ ยายพร วันนั้น ฮะ วันเนี่ยวัน ปุ๊ดเกิ่งปุ๊ดก๋างอะ ปุ๊ดเกิ่งปุ๊ดก๋าง ฟ้าก็ฮ้อง ลมก็ลม ฟ้าก็ฮ้อง ลมก็ลม เออ เออ ก็เลยปิดเหียละ ปิดเหีย เพื่อความปลอดภัย ฟ้าก็ฮ้องเหมือนกั๋นน่ะ ฟ้าก็กบแล้ว ฟ้าฮ้องเลย เออ เหมือนกั๋นนะ เออ ปิดเหียอยู่อะ เออ เอาเปิดไป อย่างนี้จบอะ เออ ไม่ได้ เออ วันนี้ อันนี้ก็ลมเลยนะ บ่ตกนะ มันก็ตก ตกนี่คือ เออ วันนี้มีกะ ก็บ่มืดๆ เลยนะ บ่มืด ๆ ใช่ อ๋อ เออ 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 ถ้ามันตกเมื่อคืนก็จะดีอะ มันเย็น วันนั้นฮ้อนไป เออ อ้าว ยินดียายพร สุมาเต๊อะยายพร เออ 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 มาใหม่ มาใหม่ สุมาเต๊อะญาติโยมเหย เออ เอามาใหม่เน่อ 089-214-0135 มาใหม่ มาใหม่ สายตะกี้ก๋วย เจริญปอน ครับ กราบไหว้สาพระอาจารย์มาลักษ์ครับผม ไอ้พงษ์ป่าซางมาแล้ว ครับ พงษ์ป่าซางมาแล้ว ครับ ฟังอยู่นะครับเน่อ โอ้ ครับ โมนดีเนาะ ครับ โมนดี โมนดี ฟังปุ๊ดก๋าง อย่างนั้นยายพรว่าแล้วกั๋นเนาะ เออ น่ากะ ครับ เป๋นก๋ำลังใจ๋นะครับเน่อ ครับ ขอบคุณหลายๆ เน่อ ไอ้พงษ์เน่อ ไหว้สาครับ ครับ ผม ไอ้พงษ์ ไอ้พงษ์ป่าซาง ไอ้พงษ์บ้านแซมมาละ ไอ้พงษ์บ้านแซมเน่อ อ้าว แม่พร แม่พรป่าเส้า มีไหน เออ ถ้าจ๋ำต้านฮู้ก้า แม่พรน่ะ เจริญปอน ครับ นมัสการครับ อ้าว ปี้อ้ายเนาะ ครับผม เออ ผมหื้อคติ เขาหื้อคติว่า รักนิดละหน่อยอภัยกันไปอะครับ ดีที่สุดครับ โอ้ อี้กะ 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 แสดงความคิดเห็นเสริมกั๋นไปพ่อง ครับ อภัยกั๋นไปอะครับ รักนิดละหน่อยอภัยกั๋นไปอะครับผม น่ะ สบายดีว่ะ ครับ ครับ ตี้กั๋นเนาะ ครับ อ้ายสุทัศน์กู้ภัย 55 ดอยหล่อ ดอยหล่อ เออ อ้ายไปพักสาย เออ เอาล่ะ เดี๋ยว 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 แหะ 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 ถ้าอาตมาบ่กดวาง ศรัทธาญาติโยมก็ เปิ้นก็บ่วางสาย และสายอื่นเข้ามาก็บ่ได้ ถ้าอาตมากด ตี้เปิ้นสายซ้อนเข้ามาตึ๊ดๆ หลุหมด หลุดไปหมด โทรมาใหม่เน่อ 0892140135 โทรเข้ามา วันนี้เป๋นรายก๋านพิเศษเน่อ รายก๋านวันนี้มาตกมาแตนเปิ้น เจริญปอน เจ้า ไหว้สาเจ้า แม่โทร แม่สุข แม่ อยู่บ้านดอนตาล ลำปางเน่อ โอ้ เออ บ้านดอนตาลเนี่ยเนาะ ลำปาง เจ้า เจ้า เอาฟังตุ๊กโต กับงู หยังก็งูเขียว เออ มาจากต๋ำนานเล่นกั๋นแน่ เจ้า แม่ฟังอยู่นี่เน่อ หื้อก๋ำลังใจ๋เน่อ แม่ฟังอยู่ตลอดนะแม่เนาะ เจ้า เจ้า ฟังอยู่แต่แม่บ่ได้โทรบ่ได้เน่อ เออ โทรมาพ่องกะ บ้านดอนตาลนี่เนาะ เจ้า หั้น ปี้หมอย บ้านดอนตาลนี่ กับเด็กดอนตาลนี่เจ้า เออ ปี้หมอย บ้านดอนตาลมีกู้แข่งแล้วเน่อ ปี้หมอยเน่อ เจ้า ยินดีแม่สุขเน่อ เจ้า เจ้า แม่สุข สาธุ เจ้า แม่สุข อันนี้กับบ้านดอนตาลแน่ มันมีหลายตี้เหรอ ดอนตาลแม่ริมก็มี บ้านดอนตาลเนาะ บ้านปี้พิสมัย หัวหน้าทีมงานธรรมะคลายเครียด เออ โทรมาพ่องเน่อ แม่พรป่าเส้ามีไหน แม่บุญมีไหน ลุงหนุ่ยมีไหน แม่บุญ กก โทรเข้ามาเน่อ แม่บุญเน่อ 0892140135 ยายแดงตะล่อมโทรเข้ามาแถมก็ได้เน่อ โทรเข้ามาได้เลย ศรัทธาญาติโยมอยู่จุดไหนตังใดอี้นะ โอ้ สายดอยหล่อเฮามีสายเดียว สายจอมตองเวียงหนองล่อง บ้านโฮ่งมีไหน เออ บ่มีใผ บ่มีใผโทร เฮาจะนี่แล้วเน่อ เฮาจะเอวังแล้วเน่อ เจริญปอน ครับ ไหว้สาครับลุงเณร ป้อหลวงวิน ครับ เสียงอยู่เป้า ป้อหลวงวิน ป้อหลวงวิน ป้อหลวง ก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋เนาะ ป้อหลวงวินเนาะ ครับ ครับ วันนี้ไปก่อ ม่อนจอมผ่อ บ่ได้ไปอ่ะ บ่ได้ไป ฮะ บ่ได้ไปครับ เออ มาก่อ บ่ได้ไปก่อ วันเนี้ยแหละ ถ้าได้ เออ ถ้าได้ไปก็ ได้ไปก่อ โอ้ ไปได้ปิ๊กมานั่งจัดโห แต่วันนี้เนาะ น่าแก่ น่าแก่ เออ โอกาสหน้าเนาะ ป้อหลวงเนาะ ครับ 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 ยินดีป้อหลวงเน่อ ครับ ไหว้สาครับ ป้อบุญธรรม ไปก็หาป้อบุญธรรม เออ ถ้ามาเถิงบ้านก็โทรมาเน่อ เจริญปอน เจริญปอนติดแล้ว เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ มาแล้วเน่อ โยมปี้สาวเฮามาละ มาแล้ว ฟังอยู่ นั่งใค่หัวอยู่เจ้า ตื่นก็บ่ได้ อย่ามาสวกกั๋นแต๊ สวกกั๋นว่าล้ำเหลือเนาะ เอาอี่แม่ เอาอี่แม่ลำปางใค่หัวจะป้อคืนป้อมได้อะ แน่จ้ะ ดิ้นจ่งดิ้นจ่าง นี่แหละคนเฒ่าบ่แก๊นข้าวอะ เออ ถ้าแม่เกี้ยวอวดร่างนี่หมัวเน่อ แก๊นข้าวแน่ เออ อี่ปี้เหย หลุดไปเน่อ เจริญปอน เจ้า ไหว้สาเจ้า อี่แม่โทรจากไหน แม่โทรจากปางก๋ำแปงหินเทพเสด็จเจ้า แม่หยัง ปางก๋ำแปงหินเทพเสด็จเจ้า เออ แม่จื้อแม่หยัง เออ แม่นวลเจ้า แม่นวล แม่นวล ก๋ำแปงหิน เทพเสด็จ ดอยสะเก็ด เจ้า เออ อี่แม่ว่าจะใดหา เออ เป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อ อ๋อ ยินดีเน่อ เจ้า อยากจะหื้อศรัทธาญาติโยม อาตมาอยากจะฟังความคิดเห็นว่า เออ ฟังแล้วหื้อคติอย่างใดอี้นะ อาตมาอยากจะได้อย่างอี้มากกว่าเนาะ อันก๋ำลังใจ๋นี่นะ มันตึงได้เรื่อยๆ เออ อาตมาอยากจะว่าญาติโยมฟังเนี่ย อยากจะหื้อญาติโยมถ่ายทอดเอาสาระตี้ญาติโยมฟังเนี่ย อาตมาอยากจะได้อย่างอี้ อยากจะได้อย่างอี้มากกว่าเนาะ เจริญปอน ไหว้สาเจ้าลุงเณร แม่ก๋องแรง เออ แม่ฟองก่ะ แดงเจ้า แม่แดงดอกตาล้อม โอ้ เจ้า แม่แดงดอกตาล้อมมาแล้ว ฝนก่ำลังจะตก บนๆ มืดๆ ลุงเณร เออ ฝนก่ำลังจะตก เจ้า มันตึงจะมา ฟังอยู่เน่อ เออ ฟังตลอดอะ แม่อู้ อู้บ่ค่อยถูกปื้อ เออ บ่กักเนี่ย เออ บ่เกี่ยวกั๋นนะ ได้เมื่ออี้ก็ดีแล้ว เจ้า เออ ได้เมื่ออี้ก็ดีแล้วเน่อ แม่แดง ยายแดง ไม่ต้องไปเครียดอะไรเนาะ ยายแดง เจ้า เออ คิดถึงเหมือนกั๋น น่ะก่ะ อู้หอบเหมือนกั๋น ไหว้สาเจ้า ครับ ยายแดง ดอกตาล้อมเนี่ย น้องอันเจเจตั๋วเน่อ จะไปดีน้องเจเจตั๋วเน่อ เอาละ มียายแดง ดอกตาล้อม อันนี้ก็ปดอ่ะ ดอยป่าโขง ดงป่าคอย ยายแดงรัตนา โอ้ เปิ้นว่า อี่แม่อู้นะ อี่แม่อู้บ่ถูก ก็ถูกแล้วเหรอ อี่แม่อู้มายังได้แล้วเหรอ บ่ใจ้นะ เออ มันจ้างปะแรด ปะแรดจ้างมัน เนาะ เพราะว่าคนเฮาเนี่ย มันตึงขนาดอย่างอาตมาบางเตื้อนะ จัดไปจัดมาติดอ่างก็มี เตื้อกึ๊ดใจ๋ มันกึ๊ดใจ๋ยังบ่ออกอะ อ่าน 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 เตื้อก็ฮู้อยู่นะ มันกึ๊ดใจ๋บ่ได้ก็มี เออ เตื้อบางทีกึ๊ดบ่าเดี่ยวเนี่ย หลอนล่อเอา เตื้อบางทีจะอู้อันนั้น หานอันนั้นยังเตื้อกึ๊ดใจ๋ว่า ปะอันนั้นแล้วเฮาจะบอกคือเขาว่าอันนั้นอันนี้เน่อ ยังว่าบ่ได้ก็มี เออ ขนาดปานปอนนี่นะ เป๋นหม้อแก๋งตองนี่นะ บางเตื้อยังต้องสะเงอะ เออ เตื้อกึ๊ดบ่ได้ก็มี ตานผิว โอ้ย ไม่หยังกั๋นนักกั๋นหนาเนาะ เออ อ้าว มีอยู่ก็หา 089-214-0135 โทรเข้ามาเน่อ โทรเข้ามาเต้าตี้เวลาป้อเหลืออยู่หน่อย อ้าว แหมสักสาย สองสาย ได้อยู่ก็หา ถ้าจะได้มาเน่อ มีก็หา มีหรือว่าไม่มี ไม่มีอาตมาจะเอวังแล้วนะ เล่นศรัทธาญาติโยมมันม่วนดีนะเนาะ เออ โอ้ อีดูอี่แม่ อี่แม่สมบูรณ์นี่ก่ะ บ้านไร่ศิลาทองลำปาง อี่แม่ว่าไข้หัวเกินแล้วว่าก้างไข้หัวเน่อ เหี่ยวสดเหี่ยวสาดเน่อแม่เน่อ เออ ฟังเปิ้นไข้หัวเอาแต๊นะ เออ ดิ้นจ้งดิ้นจ้าง โอ้ย เออ เอี้ยเนาะ ถ้าเฮาบ่เล่น ศรัทธาญาติโยมก็ว่า มันบ่มีอะหยัง ถ้าเฮาเล่นไป ศรัทธาญาติโยมสะพ่องเปิ้นก็เอาละ ไข้หัวจะป้อขืนป้อมได้ อี่แม่ป้อเหี่ยว เออ ก็มีนี่แล้ว เออ บ่ต้องไปกดแล้ว เพราะมีนี่แล้ว ศรัทธาญาติโยมเหย บางทีนั่นก๋านไข้หัวก็ทำหื้ออายุเฮายืน อายุเฮายืน อายุเฮาเนี่ยมันจะอยู่ได้กับศรัทธาญาติโยม เนาะ ฉะนั้นขอหื้อศรัทธาญาติโยมอย่ากึ๊ดอะหยัง กึ๊ดเอาในสิ่งตี้ดีก็ปอละ อ่ะ วันนี้นะ อาตมาก็ได้อู้กั๋นไป อะหยังกั๋นไป อาตมาก็ว่ามันสมควรก๋าลเวลา สิ่งตี้บ่ดีก็เอาไป หื้อเอาสิ่งตี้ดีปิ๊กมาก็แล้วกั๋นเนาะ อ่ะ วันนี้อาตมาภาพก็จะได้นำรายก๋านอำลาศรัทธาญาติโยมไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง